มพร้อมเตียนโปต่างอ่ะนี่ตามบันได Facebook หนึ่ง YouTube สมพร้อมเตียนโปให้สมพร้อมเตียนโปขนมประเนียมหนึ่งประกุนดอกบุ๋มพอดคือพร้อมจ้าพระเยซูคริสต์ออกคนบ้องไงนี่ปามีโอกาสหนึ่งอธิษฐานนะออยโกนพระองค์ตามเปิดโกนบอกก่อนศพไทยป้าบานอธิษฐานหยุดมินหายหายก็เฉลี่ยปราบทั้งมาได้กอดหายปกกอดประกาศอธิษฐานได้จังป้าปายกไปเวรีนะไอ้เรื่องนี้หนึ่งอธิษฐานกอดบานตัวตัวจกใจได้นะโกนใส่กอดโดยดอกใส่น้องจมอกอาเมนหายก็ป้าอธิษฐานหายกอดจับรอมทาทู่คนบ้องให้จำเออตาซูมมาได้ให้เนื้อปุ๊กเกนึงตาเกิดชื่อไอ้เก๋ปอมเตียนปอโอเคปอมเตียนปอคนคนไหนชั่วไอ้นับข้างน้ำยำในสระองตะกบลูกครูสระองตะกบในแคทบัตตบองปอมเตียนปอให้คนไหนชื่อไอ้เก๋ยำลูกครูยำละเละสบูนลูกครูให้ហាមកកអានេះលោកគ្រូអឺឥឡូវហ្នឹងអូខេហាមយូរនៅហាមយូរហើយលោកគ្រូហាមពី3ខែហើយអូខេបាត់ហើយខ្ញុំចិត្តតែលេបឆ្នាំទៅវាចិត្តតែបានអន់អន់ណាលោកគ្រូអូខេហើយរឿងរឿងសួតរឿងសួតរឿងសបូននោះឬកូននិយាយថាមានដុំខិសហើយឬក៏យ៉ាងម៉េចបងហើយវាពងពងមកស្បោនណាលោកគ្រូអូខេបាទជឿថាព្រះអង្គប្រោះឲ្យកូនឯងជាអាមែនអាមែនអូខេកូនឯងជឿព្រះអង្គយូរហើយខ្ញុំជឿពី3ឆ្នាំហើយលោកគ្រូប៉ុន្តែខ្ញុំអត់ចេះអសោផងខ្ញុំចេះបានតែស្ដាប់ណាលោកគ្រូអរគុណព្រះអង្គសំខាន់ចិត្តជឿណាមិនបងទៀនពងហើយម្នាក់ទៀតហ្នឹងគាត់ឈ្មោះអីដែរអ្នកនៅក្បែរហ្នឹងគេថាឈ្មោះអីឯលោកគ្រូក៏អៀនគេអើយឈ្មោះអីប្រាប់ទៅបាទទីឋានឲ្យទាំងអស់គ្នាកូនឯងមានឈ្មោះអីអត់មានឈ្មោះអីអត់គុណអត់ទេអូខេអញ្ចឹងអតិថានបានតែម្នាក់នេះណាអរគុណព្រះអង្គឥឡូវកូនឯងជិះកកកូនឯងហើមដាក់ដៃនឹងកកទៅគួរចាហើយលលែកផងមិនបារម្ភទេព្រះអង្គជាបាលឥឡូវកូនឯងដាក់ដៃនឹងកកកូនឯងអតិថានថាក្នុងព្រះនាមព្រះអង្គម្ចាស់ព្រះយេស៊ូគ្រីស្ទក្នុងព្រះនាមព្រះយេស៊ូគ្រីស្ទយើងបង្គាប់បញ្ជាយើងបង្គាប់បញ្ជាអាឈឺកចេញឥឡូវនេះអាឈឺកចេញឥឡូវនេះក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូគ្រីស្ទអាមែនក្នុងព្រះនាមព្រះយេស៊ូគ្រីស្ទអាមែនអូខេគូនឯងចាប់ផ្ដើមលេបទឹកមាត់ហើយក៏លេងកកសំរោមមើលមើលរោមមើលតើរោមមើលមាននៅឈឺទៀតអត់ប៉ែលោកគ្រូប៉ែនិយាយយូរអីទៅវាឈឺអញ្ចឹងឥឡូវនឹងបាត់នៅវាធូរបានក្រាន់ហើយលោកគ្រូអតិថានម្ដងទៀតចឹងដាក់ដៃដដែលណាគូនឯងដាក់ដៃដដែលគូនឯងអតិថានថាក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូគ្រីស្ទក្នុងព្រះនាមព្រះយេស៊ូគ្រីស្ទយើងមកគាប់បញ្ជាយើងមកគាប់បញ្ជាអាវិញ្ញាណដែលតោងកកនេះអាវិញ្ញាណដែលតោងកកនេះយើងមកគាប់បញ្ជាឲ្យចេញឥឡូវនេះយើងបង្កប់បញ្ជាឯងចេញឥឡូវនេះក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូគ្រីស្ទអាមែនក្នុងព្រះនាមព្រះយេស៊ូគ្រីស្ទអាមែនមានអរំយ៉ាងម៉េចដែរមិនទេលងាព្រះវិញ្ញាណបរសុទ្ធណាវាព្រះបាសរ៉ូមមើលឃើញទេណ៎ឃើញទេព្រះវិញ្ញាណបរសុទ្ធធ្វើការឃើញទេគឺគាត់ថាបាសរ៉ូមគេហៅព្រឺសបុលនៅបាត់ដំបងគេហៅបាសរ៉ូមលងាហ្នឹងអឡងងីហើយបើលងីហើយជីហើយលងីហើយជីហើយឥឡូវកូនឯងស្ទាបពំពងកទៀតមើលមើលអ្នកដែរបាសរោមហ្នឹងមើលដៃតិចមើលនៅរោមរបស់នេះបាសរហូតអ
แล้วโรกอมเหรอตองเตียนโปบัตรชราน่ะละครูอันชื่อชราอ๋อคุณปรองแล้วคุณไอ้สเตียปูเหมือนบัตรชื่อปูนู้ปรุตตะปองพี่บาทปองพี่บาทแตงอ๋อจ้าครูแล้วโรเมือเหมือนโรปูเหมือนเหมือนนายชื่อได้นายติดหรือครูนายติดดักได้กับอะไรสบูนหนึ่งป่าติดทานเอ้ยคนน่าติดทานจะมวยป่าท่าขนมประเนียมออมจากพระเยซูคริสต์น้องประเนียมพระเยซูคริสต์เยอะมังกว่าบัญชีเยอะมังกว่าบัญชีอาวิญญาณได้ตองสบูนเยอะเยอะมังกว่าบัญชีจังวิญญาณได้ตองสบูนเยอะมังกว่าบัญชีจังวิญญาณได้ตองสบูนเยอะมังกว่าบัญชีจังน้องประเนียมพระองค์เจ้าพระเยซูคริสต์น้องประเนียมพระเยซูคริสต์ยังมังกรบัญชีย์ยังมังกรบัญชีย์เอาเชียร์ปีกบาลหัวดอกจงเจิงเอาเชียร์ปีกบาลหัวดอกจงเจิงน้องประเนียมพระองค์เจ้าพระเยซูคริสต์น้องประเนียมพระเยซูคริสต์ยังดอกหัวกาชื่อจกจับตั้งอ๋อยังดอกหัวกาชื่อจกจับตั้งอ๋อยังบ่ายจะน้องบังเพลิงตั้งอ๋อน้องประเนียมพระองค์เจ้าพระเยซูคริสต์อาเมนน้องประเนียมพระเยซูคริสต์อาเมนโอเคแล้วคนไอ้กรอกโชให้คนไอ้ดาโรมือเตอร์คนไอ้บัตรชื่อตั้งกะกอตั้งปัวตั้งสบูนตั้งไอ้ตั้งอ๋อให้ดาโรมือเตอร์นั่งไงบางคนเคยยังเนี่ยสระบัตตบองน้องประเนียมวิลสไลวิลสราวสะอาดนะบางคนนะอาเมนขอบคุณพระองค์อาทิตย์นี้ติดทานเตะได้ขมักเกสกิดมาวิเศษติดทานเนี่ยต้องใส่จำป้าปานั่งอยู่เลยตั้งไม้ตั้งก้นอามายายสุกัดมั้งព្រះអង្គទៀនពោអរគុណព្រះយេស៊ូវដែលព្រះអង្គបានប្រោសឲ្យជាហើយតោងសេចក្តីជំនឿទៅណាកុំបួងសួងកុំសែនព្រេនកុំអុជធូបកុំធ្វើអីទាំងអស់អាមែនហើយព្រះអង្គនឹងព្យាបាល 100% ហើយហើយនៅពេលណាទៅពិនិត្យសុខភាពថាខ្ញុំថាចាំថ្ងៃសុខលោកប៉ាអូខេគូនឯងតើទៅនឹងមានការភ្ញាក់ផ្អើលមែនទែនហើយគេថាមកទៅស្អីបើជាហើយព្រឺសបល់ទៀតហើយបងទៀនពងមានអីទៀតអត់ខ្ញុំមានអារម្មណ៍ថាពេលលោកគ្រូអតិថានទៅដាក់ខ្ញុំចង់និយាយអីមួយយ៉ាងអូណែមកវិញមកវិញមកវិញអូខេកូនឯងហៅមាត់ក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទយើងមកគាត់បញ្ជាឲ្យនិយាយភាសាដតីលានេះក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទយើងមកគាត់បញ្ជាចេញនិយាយភាសាដតីលើនេះក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទហើបមាត់ឡើងហើបមាត់ឡើងហើយនិយាយតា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 តតតតតតតរតតតរតតតរបតរបសក្ការណមន្តរបសិទិរិរិវិរិសិកិរិណមន្តរបសិទិរិគូនឯងកំពុងតែទូលព្រះវិញ្ញាណបោះសុតគូនកុំអៀនមាត់គូនឯងចង់និយាយគឺព្រះកំពុងតែនាំមាត់ឲ្យគូនឯងនិយាយហៅមាត់ឡើងនិយាយឲ្យនិយាយចេញជាសំឡេងលឿនតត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 ឲ្យលឿនគូនប៉ាចង់ស្ដាប់អៀនអត់ទេអត់ទេអត់ឲ្យអៀនទេឲ្យប៉ានិយាយមួយគាត់ភ្លាមឲ្យលឿនមិនអូខេកូនណាកូនស្រីព្រះវិញ្ញាណបរិសុទ្ធកំពុងតែគង់សន្ធិដ្ឋលើកូនឯងណាកូនឯងព្រឺរោមកូនឯងតិចកូនឯងអណ្ដាតកំពុងតែចង់និយាយនេះជាព្រះមន្ទូររបស់ព្រះ
โอเคคนไอ้กุมตุกป้องจ้องตรูตราเลยคนไอ้ป้องจ้องปะตีนโปไอ้คนไอ้คลังนะไอ้เรื่องนี้คนไอ้บ่มพลิกการเรียงอินขมาบนติเตอร์ให้กวนบ้าสมเลงไอ้มอดเจงสมเลงสมเลงนี่คนไอ้อดจุลตีสมเลงนี่คืออดจุลตีคือจีพีซาร์บอกเปรียคนไอ้ดังอันมีเนี่ยจะนะจ้องบ้านแต่เกี่ยวบ้านที่คนไอ้เรื่องนี้ปลาเล็กติดจัดไอ้คนไอ้นี่จีพีซาร์ดตีอันนี้ยังมุกควบเป็นชีอันมัดเช่นยีพิซาดอตเต้และนี่ขนมปังเนียมพระอมจักรพระเยซูคริสต์คนไหนอัดโยลพิซาหนึ่งเต้คนไหนอัดโยลเต้ปัจจัยนับเป็นนักคนไหนงอแบบเบมัดปัดดาวิประอังเอาเจงหมอกสมเลงเอาไปเจงหมอกเจงหมอกคนตาตาตาราตาตาราบัชชะกตาราบัชเชกิติเรเบติเรเบชิกิติราบัตราบัชชะกตาราณมันเตเรเบชิติเรโรคราบัชชะกตาราณมันเตเรเบชิติเรนี่เปรียบยันบอสัตถิกาเปรียบยันบอสัตถิกาอาเมนบางคนเคยอัดบางคนเคยอัดบางคนเคยไงนี่เปรียบเงินบอสต์นี่เปรียบเงินบอสเปรียบเงินบอสต์เทกาตัดเตี้ยก้นก้มชุบคนเคยไงนี่เขาอมนายในเปลวเงินบอสสดนกกันดาลพลื้อสายบองโฟนขาดบัตรดำบองป้าป้าที่ทานอะไรมาได้กอดเต้ปันแต่กอดทักกอดด้วยตัวละใบมวยจังกอดนกปีกรอยขนองกอดดักได้เลยมาได้กอดให้กอดทักด้วยตัวละใบมวยจังว้าวบองโฟนเคยอัดบองโฟนเคยไงอมนายในเปลวเงินบอสสดบนเคยอ่านราบัชกัตารนามันติงเตเรเบเชเตชโคโรโนมนตะการะเมเรเบเชเตเรนเมนเตราคาชัตารามันตาราบัชตารนามันเตโอโรโบชโคโรโนมนตาราบัชตาเรเบเชเคเรนเมนเตเรเบเชเตเรนเมนเตตัวตัวลำน้อยเตียนในเปรียบเงินบอสต์เอเลนิกนุ่มเป็นเนียมพระมิจฉาพระเยซูคริสต์โอราบัชกัตารนามันเตเรกอดเป็นอันตัวตัวเปลี่ยมกอดยุ่มเปลี่ยมคือจะเปรียบเหมือนบอสตีนะเหมือนเป็นกวาตีนะแล้วกวาดกบงแต่มีอ่ำนอกลังนะให้หมอดกวาดงัวกวาดทัดด้วยจะงัวไอ้มุ้ยด้วยหมอดกวาดจ้องในยีไอ้มุ้ยให้กวาดมีกาอินขมาให้ปลาทากลมกลมอินไอเปรียบเหมือนบอสต์กวาดตัวนกันดาวพลื้อสลายขาดบัดดำมองบางคนเคยหยาดเคยป้องเป็นเงี้ยอารมณ์ไหมป้องอันในยาไอ้ป้าที่ทานไอ้มาได้กวาดโนตีปัจจัยเนี่ยได้ตัวตู้คือโกนใส่ตัวเองจังร้องเพื่อการอาจารย์นะเคยเนี่ยให้ป้าป้าอับบานนัดจมวยโกนหนึ่งตีป้าป้านัดจมวยมาได้นู่นตีป้องปนขึ้นป้องเพื่อการอาจารย์ตีป้องเป็นเงี้ยยืนรอโคตรต้องกมชบโกนราบัชการานามันตินเตเรเบเชตีโอราบัชการานามันเตเรเบเชเตเรเนเมนตีคนไหนเคยเปรียบเงี้ยบอสต์ร้องสลายคนไหนคลังนะฮาเลลูยาคนไอ้เมียนใบดงละอ้อมเมนเตนป้องเตียนโปกมเอียนไอ้คนนะนี่ชีประโปรบอกเปรอะนี่ชีประโปรบอกเปรอะนี่ชีประกุนบอกคนไหนให้คนไหนได้ดังตีอย่างเงี้ยคนไหนไปรำทำไมยัยเหมือยัยมันติดเหมือคนอ๋อจ้าเมนเตนนะเปรอะเป็นเงียนบอสปีดามคนไหนได้บานพลุรุจิตนึงอ่อนปีดามเปรอะเป็นเงียนบอสเถกานะคนปีดามคนไหนมีได้อธิษฐานพิสัตตติปีดามมีทรวงอธิษฐานพิสัตตติอัดก่อนทรวงกดอธิษฐานเอกไรหนาในประเทศในจังในได้ป่ะอังตินโปให้เราเปรียบเทียบนั่งกินยีพิสัตตติจะได้ไหนจ้าทำไมยังเจงยีพิสัตตติจะได้เราเปรียบเทียบนั่งอันไอเต้องเตียนโปก็เคยนี้นปีน่าไปองกุ้งสันทัดคือกัดไม่รำจังตีมวยกัดปลื้มสบอลกัดปลื้มให้ป้าที่ทานไอ้คนไหนซะนะปัจจัยกัดนกบายนั่งกัดตัดทูลกัดกระดาษได้เลยคนไหนกัดตัดทูลให้เรื่องนี้อ๋อจ้าเหมือนเต้ให้กัดตุบเถอะไอ้ก็ง่อยตุบ
ประโปจังกงสันทัดจังตรุตราเลยรูปเดียงกายจังยิงกงหมกหางขนมกัดจิมนุมินโปให้ใบดงกัดอ่อนนะปล้องกงจมูกให้กัดเช่นเยเพซาดตีให้ยุ่มยุ่มนี่มันเหม็นกัดยุ่มเต้สู้มาไม่สติปติจีให้กูหน่อยจีตึงกอจีตึงสบงจีตึงอาดมขี้วิรลีโอเคอัดจีปัญหาตีโอเคอ๋อคุณป่าวไอ้ป้าจุบกัดติ๊กให้บุกป้าจังปรับทำเงินกายไอ้กัดอาติธานบ้านคนนั้นอาติธานอ้อยมาได้บ้านคนนั้นดังอ่ะก่อนอาติธานตามป้าเต้าคนนั้นเถื่อบ้านเฮยคนนั้นมีอำนาจไปเจสดาประอองกงนองเจ็ดคนนั้นอาเถื่อบ้านหรือใครคือเต้าคนนะกรมรงจำป้ากรมรงจำห้าวรากรมรงจำไอ้คนนั้นเถื่อบ้านเนี่ยน้าก็เถื่อบ้านได้เอาแต่ยังเชื่อให้ไปลงคนนั้นรอนะไปยังอองยังกงสันทัดเนาะอาเมนก้มเอียนนะกูนะเพื่อการเงินปล้องก้มอ้อยเอียนยังสลายปล้องไปยังเอียนขึ้นมาโนมุกมันนู่นปล้องเอียนขึ้นมาจมพัวยังได้จังก้มอ้อยเอียนขึ้นมาหายซะโอเคอันมีนไอ้กูเอียนขึ้นมาที่การเงินปล้องคือยังเต้าโจรวมเพื่อการเงินต่างอ่ะคันนี้อาเมนอาเมนปานเนตเนตดังประเฮนที่ปรับยำทาเอาย้ำจูปาทาเอาปานั่งติดทานเอาเตะย้ำนั่งเฟอร์ตันรวยจังไอรวยไอไอปาจะเปล่งสังจะไอปลาอ๋อเปล่งตั้งคนนะหรือเหม็นเปล่งสังไอคนย้ำจะเปล่งสังหรือเตียนนี่ใช่นะคนนะครูอาเมนอาเมนมีนจัดกระหันออกคนบังเป็นบัวดับชั่งน้ำยมใบเจนผีบังนะยมจูบังผิดตัวจังยมใบเจนผีบังเป็นดับชั่งน้ำยมตะไฟกลมดุเปรียยมตะไฟกลมดุเปรียยมชื่อฮาวแรยมตะไฟกลมดุจันนะดับเป็นไงมู้ยมติดทานผีบังหันแจดับบังสับเตะโกนเวิร์ดตลอดตะรัวบังเป็นอ่อนให้บริษัทยมเวิร์ดตะรัวบังยมเต่าเจ้าตรอสมบัติเจ้าได้คลิปเด็ดสบายย้อมดอกเป็นไงนั่งย้อมมาติดทานให้เมียนสำเร็จพาจิปีชนามหรือกรุงเมียนสำเร็จมวยมันใหญ่มวยย้อมทาฟองไอย้อมสระจัดจะเจนเจ้าชอบสบายเกียร์คอนังเตอร์ให้ฟองนำกดกองเสตรีวิมายอาเมนพระเนี่ยครูนเปิดดังทางตาติดทานได้ย้อมมาได้ใหญ่กลับในให้ได้บันเมียนสำเร็จจิมเพะหรือจิบองนั่งมาปราบย้อมจึงย้อมรุมพักก็สำหรับจัดมาบัตรบองเป็นมาโดนจุบจนจมูกกลมจนนมเป็นให้ได้เยอะไปและยำมาบัตรบองมันยำมาได้เยอะไปปีชนามยำมาได้ยัยเพียรสามุทัศสมโตอังมีให้ได้ใส่ท่าโกนเข่าหายไอ้จังก็ดับไปไงมวยนั่งยำเมียนปัญหาดับพลังคูซาคลังหนึ่งเต็นให้ยำบันยำจับน้ำหลุดจากกงให้ยำมาติดแทนทับอังเลยจูงกงเข่าหายก็เลยยำใส่แบบปนนังเคลี้ยงปริมยำบอสตะกาอจานบัวย้อมไอ้ยำเจติดแทนเพียรสาดเตยได้มันเวียหรือกับครูนาได้เจ็บพิซซ่าดอกใจนั่งมันเลยกบายยงมีคือนั่งตัวบานเด็กจ่าให้ในจิตใจอมนอได้ยงเมียนอมนอได้ยงบานการสลายปีปอนมาพงสันทัดมวยยงให้ไปคลาเอาจากยงเมียนการนัดเมียนการสลายสโลแนะนำมวยเพียบรองเพิบเพียบสิ่งใดสลายในปอนกงในจมูกนั่งนั่งจับตามใจยงโยจังไอยงอัตคานจังพลีมจ้าครูนิจการอาจารย์มูได้ยมแต่ตัวบ้านปริญญาบอสอดดอยอาเมนนิจการอาจารย์เจ้าคนไหนสกอลปาอยู่หนึ่งยมครับเธอหลักครูไลเพย์ยมชอบไลเพย์หลักครูได้ใต้แต่เป็นยมประกาศเฟซบุ๊กไม่ยมอดบ้านได้เคยละเพย์หลักครูก็บัดอองเตียนโปแล้วคนอันยึดดังให้บองโอนมวยจำนวนกี่ทั้งตัวแต่มีนบุกโกลดัดได้เลอติดทานเอาอัดเท่เปรียบเหมือนบอสซอดอาจะเปรียงพร้อมอาจะเปรียงตั้งเอายืงมันจำบัญญัตินาติดทานเอายืงส้มเด็กลุ่นไอ้คนอันเกิดเหมือนนกกระดาษพลิ้วสายป้าป้าติดทานเอาหมาได้สอให้ไอ้คนอันจะตัวได้คนอันมีนแบดวงหล่อนะให้พร้อมจังปราบปราบคนอันเหม็นเต็นให้คนอันก้มตุบสกัดพร้อมไอ้ก้มเรียงเสียกลางเงียบพร้อมไอ้นะคนน่ะ
คนไอ้บรรดาคลุ้นตามเปลวเงียบบอสสบรรดาถวยกาไอ้คนไอ้สดับมังกรปองเตอร์ป้าดังถ้าปองมีเปรมตู้มากันคนไอ้ให้ป้าชื่อทาคนไอ้ปีเป็นนิตาเตอร์สดับมังกรปองมารวยเพริ่ยรวยให้คนไอ้ดังถ้าเป็นหน้าคนไอ้ดักได้เลยเกี่ยวกับอาชีพที่คนไอ้ดังอ่านคนไอ้ในเย่จะมวยเปรียเปรียหนึ่งชายตอบเชื่อตะโกนเชื่อมรอยเพริ่ยเจอหายพระองค์ชายตอบแมนก่อนอ่ะเปคละคนไอ้มันบอกจมเฮียนแต่ปนังตีจมเฮียนนั่งไงจมเฮียนตีมวยพระองค์ท้าอีสายดมหนึ่งละนะไอ้เพราะจมงื้อได้หย่าระนี่จะเกี่ยวนี่จะการเงียตู้เต้าได้ยังเต้าทั่วต่างออกเหนือหายไปยังมีนกาอินขมาหรือก็ตุบสกัดยังอัดอายធ្វើការងារព្រះអង្គទេយើងដែលទប់ស្កាត់បំប្រពោព្រះអង្គហើយបើយើងមិនចាប់ដើមធ្វើការយើងធ្វើមិនដឹងភារកិច្ចយើងជាទូនាទីមួយណាចា៎គុនណាគុនឯងជាមនុស្សដែលមានពោគុនណាប៉ាប៉ាគ្រាន់តែទិដ្ឋានឲ្យម្ដាយសោះគុនឯងនៅក្បែរគុនឯងទទួលអនុញ្ញាតទទួលព្រះពោទទួលព្រេងតាំងដោយព្រឺឲ្យម្ដាយលឹងរងាឲ្យគុនឯងព្រឺរោមឲ្យព្រឺសបុលឲ្យបបេមាត់ឡើងចាប់ដើមញ័រនេះមានន័យថាម៉េចគឺអំណាចនៃព្រះវិញ្ញាណបោះសុតកូនជារឿងអស្ចារ្យណាឈប់អៀនទៅពីពេលនេះតទៅណាកូនណាចា៎គាត់ណាកូនឯងកំពុងតែនិយាយមួយប៉ាណាកូនឯងក៏នៅតែមានអារម្មណ៍ព្រះអង្គកំពុងតែធ្វើការដដែលកូនឯងដឹងអត់ដឹងលោកគ្រូអាមែនឥឡូវគុណឯងមានត្រូវការអីឲ្យប៉ាអធិដ្ឋានអត់អត់មានផងអត់មានអញ្ចឹងសូមព្រះអម្ចាស់ទានពរអាមែនហើយម្ដាយនោះក៏ដូចគ្នាដែរបើសិនជាមានការអីឲ្យកូនស្រីអធិដ្ឋានឲ្យទៅគឺជាការស្រេចអាមែនអត់ខ្ញុំផងប៉ាអាមែនជាកូនទេហេតុនៅក្បែរកើតនាំគ្នាដើរលេងនៅវាលស្រែប៉ាអូព្រះអម្ចាស់ទានពរប៉ាស្មានតែកូនអត់ផងប៉ាព្រោះមុខដូចឲ្យមួយនៅថៃដែរត្រូវជាចដូនមួយឬក៏អីដែរអត់មុខដូចគ្នានឹងបាននៅថៃនឹងនំមួយហ្នឹងឲ្យពីរអ្នកនេះបងប្អូនគេចដូនមួយប៉ាអូចឹងមុខដូចគ្នាដែរចឹងប៉ាស្មានថាជាកូនអូអរគុណខ្ញុំនៅទំពីអ្នកនៅថៃនឹងមួយដែរប៉ាបាទត្រីដែលមនុស្សពេកហ្នឹងអត់ប៉ាអរគុណបងតើឥឡូវប៉ាត្រូវអធិដ្ឋានឲ្យឪពុកគេនោះឪពុកមួយណាឪពុកខ្ញុំនៅផ្ទះនោះប៉ាប្តីខ្ញុំនៅផ្ទះអូខេតែមានឪពុកដែរទេប៉ាខ្ញុំគាត់ខូចអស់យូរហើយអញ្ចឹងអ្នកដែលត្រូវអធិដ្ឋាននឹងអ្នកណាគេចឹងឈ្មោះខ្ញុំនឹងអីប៉ាឈ្មោះស្អីជីងហ៎ស្អីជីងហ៎ម៉ៅជីងខ្ញុំមិនដឹងអ្នកណាអមម៉ៅហៀងហ្នឹងប៉ាអញ្ចឹងឈ្មោះម៉ៅជីងអាមួយនៅសុកអាមួយសុកថៃវាបានប្រាប់ប៉ាថាងត្រូវទិដ្ឋានឲ្យគាត់ផងមានរូបកូនក្មេង2នាក់ account គាត់ចាណាម៉ាក់ប៉ាអ្នកនៅថៃនឹងអីប៉ាអូអូខេចាំមើលប៉ាដូចអត់យល់ទេមិនដឹងអ្នកណាប៉ាមិនដឹងណាអូននឹងណាបងនឹងណាមេងនឹងចិត្តវាច្រើនសំខាន់ជាងគេឲ្យព្រះអង្គព្យាបាលអាមែនអញ្ចឹងតែថៃមកទៅថៃខ្ញុំចាអញ្ចឹងអ្នកនៅថៃនឹងអត់ជាប់សាច់ញាតិទេអត់ផងបាទអូខេក្រុមដាក់តាបងទៀនពោអញ្ចឹងបានពោទាំងអស់គ្នាណាខ្ញុំទៅមួយអ្នកនៅថៃនឹងមួយដែរបាទកូនស្រីខ្ញុំដែលថៃរៀងក្មេងជាងគេអូអញ្ចឹងមានន័យថាក្មេងៗនោះគេទៅថៃជាមួយគ្នាគេស្គាល់គ្នាហើយក្នុងពួកជំនុំជាមួយគ្នាចាប៉ាឥឡូវខ្លួនឯងជាហើយណាហើយបើខ្លួនឯងទៅពេទ្យពិនិត្យសុខភាពគឺខ្លួនឯងនឹងទទួល
ลตพอลทัจีมรอยเพรอยอนมินไอตีสมใบตาเล่ากนไอบัตชื่อให้นะจังปองเชียบาลมรอยเพรอยให้ป้าพี่ป้าเมนเต้นเอาขาดบัตบองมินเกจันยัยพิศาดตเต้มินทับเปรียบเฮียงมินอำนาจให้เปรียบเฮียงมินปุจนุมันเนี่ยคนอ๋อจังแกตอนมาบากเปรียบเฮียที่จังจานไหนป่ะอ่าโอเคให้คนใส่เมียนดังนี้เนี่ยขมุยนี่เมียนดังทับประมาณเนี่ยนี่ปู่จะนมนาทีนู้ให้ในยัยพิศาดตีถึงออกเหนียนจังให้มูจังแกแต่คนไหนที่จังมาปีกุเรอ่าคนไหนมาปีกุเรเต้เนี่ยจะยัยพิศาดตีนั่งมาปีอ๋อจังครูกงเวียลกูเรติจังไงครูกงเวียลมาปีกเรป่ะจีจุนจิตขมายหรือก็จีจุนจิตกูเรกุนงานย้อมมีอ่ะเต้ครูกงเวียลโอ้โหแคดบัตรบอลเยอะเต้าขี้ซ้อบัตรบอลดิขี้ซ้ออาจังครูกงเวียลกูเรยยพิซาดอตเต้มาปงเรียนในประเทศกัมพูชีจ้าโอเคป้อมเตือนโปป้าสบายจัดได้มีนกิจเจนยพิซาดอตเต้ให้เกตปงเรียนเอาดำใบอโกนป้องสังคมตะเกปงเรียนดาขนมนายนะสังคมตะครูนังอัดชื่อสังคมตะกอดปงเรียนดาขนมนายนะโดยเอาไว้แต่ป้าปงเรียนได้สังคมทำมีนวิญญาณโดยขณีอ๋อคนปังสังคมถาเกมินเปรียบวิญญาณบอสได้อามันปองเตียนโป้เนี่ยจำปาไปทักไอ้เจ้ากองไอ้โดยปาโป้ไอ้ควักขาดลอยเฟอร์ปาอ๋อมันไอ้เต๋นะแล้วคนไอ้ตีมวยคนไอ้มือสกปรกเพียบรองสีบาคนไอ้ให้คนไอ้จำมือตาเตะทั้งสองรูดคนไอ้จำมือตาเป็นนักร้องเป็นเตียนโปเอาคนไอโรกหลายตุกขมินตีนะปัจจัยคนไอเติร์ดๆชอบชวนจะบุญหนึ่งเปลี่ยนให้จื้อเติร์ดทับร้องชีบาร์ให้กดกงเมนอาเมนจังส่งร้องเป็นเตียนโปต้องออกเนียมน้องเป็นเนียมดังเปรกุลดอกปูบมพอดคือพระอมจ้าเปรียเยซูคริสอาเมนอาเมนอาเมนส่งร้องเตียนโปบายบายก่อนกลมเพลิดเพลินการเงียบพระองค์นะคนหน้าอาเมนฮาเลลูยาเนี่ยบัตบองนี่จะอัตราขึ้นเยอะซะฮาเลลูยาเอาคนพร้อมกวาดตามแต่ขมุยใส่กวาดอย่างใหญ่เจ้านั่นมนุษย์ใส่มันเนี่ยได้ป่าติดทานนึงกวาดบานประดามพญาท่าเอาอย่าติดทานเอากวาดนี้มันเป็นจิมัดได้จะดูจิมมิงอย่างนั้นให้ได้มีนคิสนกนงสบูนเลียสบูนให้ชื่อก็หามก็อยู่ขายหายอันต่อปีป้าบานติดท่านปลองบานจับดำชีบากรนะกวาดจับดำทู่จับดำสลาลอามันให้ปูกวาดก็จับดำอันชื่ออาคนปลองนับเป็นนะป้ากับพงติดท่านนะนะโกนใส่มาเนี่ยตะจิกมุยระบอกกวาดหรือก็จะโดนมวยเนี่ยในไทยเยอะมันดังที่มวยนาเต้เอาคนพร้อมปันไตมวยใส่นู้ก็ตัวตัวเปรียบเงินบอสต์พร้อมยิงมาสันทัดเพื่อไอ้ก้อนยัวบ่เบี่ยมันให้ก้อนอินป่าตาไม่ทักก้มอินบนดาวไอ้พร้อมถูกกาก่อนไอ้ก้อนจับดามาติดทานเพียสัตว์ตีก้อนยมหูให้ไงไอ้ก้อนเธอตีมันตัวก็ทำได้ยัยปรับกิติถ้ากฎบานวงเวงกฎบานจะทวายบังกลมรูปเปล่ากฎบานจะทวายบังกลมรูปจำหลักกฎวงเวงอ่ะดับชั่นนำจังไงมิงฮะแล้วก็ตลอดมาเวงเปรียบเงินบอสกฎบานสู้ประอังตาประอังจ้องไอ้ขย่มตลอดมาเปรียบไอ้เฮียนปุจนุ่มให้เลี้ยบองตรอบสัมปันมันจะกฎเอาปิดดาวมันกฎเอาหน้าดังไอ้เอาไทยไอ้เอากระเรียบดังถ้ากฎเอาตินาปนตายไปให้จะกฎเลี้ยบองตรอบสมบัติไอ้มีอย่างให้สกัดมันเอาสกสายเวงให้สกัดมาสวายโรคเปรอะมอโรคปุจนมกมสอดกมรอจมวยเขเนียในใจพิศาดอตีเวงจังนิจิกาสดับองค์กรให้ปรองปฏิญโปไอ้กวน
อาเมนจังจะเรื่องมุ่ยดอกจานะแต่กอดบันปิ้งโดยเพื่อนเย็นบอกสัตว์ให้ป้าสบายจัดเหมือนเช่นเด็กบัดเนคาดบัดตะบองเมียนครูกอเรได้เช่นเย็บเพศสัตว์ดอกเต้เต้าบังเรียนขมายเยิ้งสังคมตะกอดบังเรียนเอาใจได้ขนมอมนายได้ออกคนปล้องจังสมติทานเอามาเนี่ยเทียดออกคนปล้องสังคมทานเรื่องนี้ยิ่งเต้าขี้ตบอมเตียนโปอาเมนจูบเตียนหายโรหายกัดชมูมาวชิงปอมเตียนส้มปอมปะเตียนโปส้มปอมปะเตียนโปปอมเตียนโปคนไหนนึกใครน่ะโอเคบัตรบองติดหายป้องเตียนโปเนี่ยสำหรับบัตรบองมันนึกอธิษฐานเอาไปเจียมิ้งเนี่ยรบบอเนี่ยนู้สกไทยอ่ะนั่งไงได้กวาดเนี่ยระเลียสบุญนะเอาคนฟังนั่งมิ้งบาติธานได้กวาดหายเลยในเรื่องคนไอ้แม่ดองคนไอ้กัดไอ้เก๋มีปัญหาไอ้เดลจ้องไอ้ป้องชีบาลมีอะไรเจ๊อ่ะแล้วนั่นเราชื่ออ่านครูนายรอยรอยได้นั่งแค่ครูอ่าจองบัตรอ่านจังไอ้เดี๋ยวแล้วน้องปาติธานไอ้คนไหนฮะจำติดเจ็ดจุกกว่าตีดปาติธานอ๋อจังออกคนนี้หนึ่งปองหนึ่งพี่บ้าต้องออกคนนี้หนึ่งมีปัญหาตินะออกคนเปรียฮาเลลูยาชลายเต้าเมนเตนเนี่ยบัตรบองออกคนเปรียฮาเลลูยาจังแล้วปาปังเรียนไอ้คนไหนติธานคนไหนดัดได้กับไรนะได้คนไหนชื่อก็คนไหนดัดได้หนึ่งก่อเต๋อคนไหนติธานตามป่าไอ้คนไหนจำมือปองทุกกะอาจารย์เมนเตนคนไหนติธานถ้าขนมประเนียมพระอมจ้าพระเยซูคริสต์ขนมประเนียมพระอมจ้าพระเยซูคริสต์ยืมมังกว่าเป็นเชียร์ยืมมังกว่าเป็นเชียร์อารอยก็ใจไงเลยนี่อารอยก็ใจไงเลยนี่อาวิญญาณได้ตองกับกอยืมใจไงเลยนี่อาวิญญาณได้ตองกับกอยืมใจไงเลยนี่ขนมประเนียมพระอมจ้าพระเยซูคริสต์อาเมนព្រះយេស៊ូវព្រះយេស៊ូវព្រះអាមែនដកដៃចេញហើយងាកកករោមើលទៅបើវានៅរយទៀតប្រាប់22ឆ្នាំแต่ปีนี้ตาเต้าหนังไงปีนี้ตาชกเต้าโอ้ยยอมมาโกนยอมแปรแปรนะลูกครูถ้าลูกครูเธอจะเอาใจ
เปรียตีนะเปรียตีกับอาจารย์ครูนี่อาตีนะป้าปานี่กรอนแต่จีกอดบังเรียนให้ดำร้องบังเรียนให้ดำร้องดำไปเอากี้บานทุกกาได้ดำไปเอาเปรียทุกกาตามได้บัสันจีพระองค์อาทุกกาตามระยะป้าปานี่พระองค์อาทุกกาตามระยะคนไหนได้100%คือถึงออกนี่ทุกบ้านเอาแต่กรอนแต่จีตาปนอกอาเมนอ๋อนี่เนี่ยถึงอ๋อทายครูนี่ถึงตรมครูแซโอ้ฮาเลลูยาถึงใจไอ้ถึงอ๋อลูกครูตั้งปีชนะปีปวนเก้าใบเก้าบุญจ้าลูกครูทายเก้าบุญนะจ้าตั้งปีเก้าบุญมาบานทายครูถึงอ๋อขณีเจ้าทายครูถึงอ๋อขณีแต่ในกรุงเทพยมุ่ยลูกครูแต่ตบอายุหายเด็กบุญเด็กแรมชนะให้เธอไม่เป็นสควอลขยมเธอไม่เป็นสควอลหรือครูนี่เธอไม่เนี่ยนั่นนายนอมสควอลยุ่งสควอลเลยในกรมแสดงยมในนักไทยหรือครูเบี้ยแต่เรื่อยๆให้กบาลเปลี่ยนตูหรือครูมือสดับเปลี่ยนตูหรือครูได้อาเมนอาเมนให้ยกเขื่อนอย่างไม่ได้เมรินระบบป้าๆนี่เมรินหรือครูต้องอ่านดังงั้นมันเข้าใจหรือครูแต่เอาเมรินได้หรือครูยินมาวนั่งกู้เอาโกนักดาแตงให้ปฏิบัติให้เอาจือปรีปัจจุบันอาเมนปรีหนึ่งสองครูเนี่ยจ้าลูกครูกึ่งจังแต่ก่อนทาลูกครูย้อมสักไงนี้โดยทาเฉาะละเวงแต่ขนมจัดย้อมคือนักเรียนปรีจินได้ครูครูแต่ย้อมโดยทาอัดบานหนึ่งบานย้อมทวายขลุ่นนักปรีไปเฮียนาสายโอเคบอมเทียนโป้บอมเทียนโป้อะไรตีเอาแล้วมาย้ายกับกอนั่งมือในยัยไปเรื่องเกียบาสันเตะกับกอนั่งรถกินทูทำไมย้ายโดยจิตทูสบายอืมโดยจิตทูสบายอย่างไม่สบายอัดบินตังไปอัดบินไปทิศทานนะมีนตัวโปนเอาไอ้พลูสไรเนาะไทยมันเอาเจเอาจิตขณีนังไอ้มาเต่านู่ก็ไปจีนปุ่ยจีนนมจมูกขณีนังไอ้หายมีนโปนสไรเหมือนเนี้ยกวาดตัวเปรมเงินบอสสดกอดเจนยัยพิซาดาเต้กอดทรมยัยพิซาดาเต้ปิดดามต่อแต่ป้าป้าทิศทานเอามีนนังเต้ากวาดเอาไปกรอยคลอนกวาดดักได้ปิดเลือกวาดจับดามปลื้มสบอลกับกาบารมให้ปเบมดจับดำยัวให้ปาทากรมตุบประอังอ่ะเอาในเย้พิศดาตีแล้วก็จับดำยุ่มหู้แต่มดองนี่จีประโปหนึ่งประกุนระบอกกอดได้ให้กอดไออธิทานบานได้นะกอดไออธิทานโปรจมือบานได้ออกกุนประอังยังกุนไอปีเป็นนิตเต้กุนไอจีให้ไอจ้อยนะกูซากอดหน่อยนะมุนเนตเดออาซิดเจิงนู้หน่อยนะมีหนุ่มนั่งกอดชื่อแจ่มีหนุ่มกอดชื่อเต๋อให้หนุ่มกอดกอดบานประกอบตั้งปีได้ทานหรือครูจำจูบไปเป็นไงเมาส์คุณหนุ่มพลิกจะปรับเต๋ออะไรใจวันนี้ไงแล้วเจ้าเต๋อนะแล้วนี่ใครละงี้นี่ไปให้จี
ไปโปรคนนั้นแจกทิทานได้ให้นะก่อนอธิทานโดยไว้โดยปลาปรับเต้าคนก่อนนั้นตัวกาบเชียบาลได้ไปอัดไม่ปีบาเต้เป็นไงน้องประนีมเรามาจากพระเยซูคริสต์ยังมุกว่าบัญชีอาชีพอาศิษย์นักน้องเชิงนี้ยังมุกว่าบัญชีอันยูรุลีอย่างนี้น้องประนีมเรามาจากพระเยซูคริสต์อาเมนกรอนแต่ปนังเต้าบ้านนี่หายสู้กอดมือแต่บัดจกให้เนื้อแต่บัดชื่อให้เนื้อให้อธิษฐานที่เต๋อบัดซึ่งจะกวาดเนื้อชื้อขนมประเดี๋ยวพระมิจฉาพระเยซูคริสต์ยังดอกโหดกาชื่อจกจับต่างอ้อไอเหล่านี้ขนมประเดี๋ยวพระมิจฉาพระเยซูคริสต์อาเมนให้เอากวาดโรมือเต๋อกวาดบัดชื่อเนื้อไอกวาดสตีฟโรมือเต๋อเนี่ยน้ากอดเธอบานได้เนี่ยน้ากอดเธอบานได้อาเมนจังหวะรอทางไหนที่ป้าป้าปุ่งเรียนเอาไอ้มนุษย์ยืนหนึ่งเอาสกอลำนายครูนเองกรมตุนชี้กรมจังเบาอะระนะปีปีนี้เธอเต้าชกเล็บน้ำชกประตองสรมเต้าพรูอำนายร้องอจานนะยังสวายรุกแพร่จิตีมุ้ยนะนำเป็ดจิตีปีจิตเจียเจียเกฮาเวะจงกร้อยจังมินคนไหนมินไอเตี้ยอ่อนมินจมือไอเตี้ยอ่อนมินไอเดบไวเดบปลาตะวันติทานเอาอ่อนมินซอลไอเตี้ยดีอ๋อเต้ปปรูปป้าจ้องปราบไทยเจ้ถ้าบอกร้องพี่บาลมุ้ยร้องพี่บาลถึงอ๋อปป้าจ้องในเย่กับไหลนั่งเต้ยังก็มอยนึกสมานทานเบอร์สันจีอ๋อในเย่ไอ้ร้องก็ตรงชีบได้ก่อนอ่ะปนังเองเบอร์สันจีร้องพี่บาลกับกอนบัดจกโรยรูปเรียงกายถึงมูลปีกบ้าเราโหดจงเจิ้งร้องพี่บาลเตียงอ๋อมันเอาจนล็อกกับไหลนาเต้อเมนกระดาษบ่มนอลงเลยนะกระดาษบ่มนอลมีนะครูโยมอ่ะปาฏิทานเอ่ยโยมปะปาฏิทานเอ่ยโอ้หลืนนะปรชเชมุกเล็ดมองเนี่ยบัดบ้องก่อนรุรอนนะแม่นโอ้หลืนนะหมอกสบายชัดเลยก่อนโอเคมาโยจังกับบ้านได้คนไหนกรณกันปีโปรเจกต์ปูปอมมีประตูถาบาสันเจียงปีต่อใบเนี่ยนะมีนกุมนัดโปร่งเปลี่ยนคณีแต่มวยปรองหนึ่งกุ้งโดยจมูกยังจังกรุบกลางเงี้ยไว้แต่ยังส่อมปรองหนึ่งฉลายตอบจังกลางเงี้ยนี่ป้าป้าทุลับเธอบานจกเจียมาโรยเพียโรยจังเราทั้งไงนี่กับอังทัวกาจกเจียจมูกนั่งคนไหนได้แล้วคนนั้นดัดได้เลยกระดาษหนึ่งโอเคมุนหนึ่งเยอะอธิษฐานป้าป้าสู้คนไหนถ้าคนไหนชื่อถาพระองค์ดอกโหดบ่มนอลนี่เจงปีกรมครูซาหรือบอกคนไหนอ่ะชื่อครูชื่ออาเมนแล้วนี่ยืนปีเนี่ยใบเนี่ยจมูกหนึ่งพระองค์ประจ่าเปรียสุครีព្រះវិញ្ញាណបោសុតព្រះបន្ទូលបានប្រាប់ថាម៉េចថាបើសិនជាយើង2ឬ3នាក់សុំអ្វីនៅក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទព្រះអង្គនឹងឆ្លើយតបឥឡូវយើងមានគំនិតតែមួយហើយយើងជឿជាក់ថាព្រះអង្គដកហូតបំណុលនេះបងប្អូនអនឡាញតាម Facebook បើបងប្អូនចង់ធ្វើដែរយកกระดาษបំណុលមកដែរហើយអធិដ្ឋានដូចគ្នាទៅអាមែនអូខេអញ្ចឹងកូនឯងដាក់ដៃលើឯកូនឯងអធិដ្ឋានជាមួយនឹងប៉ាអាបាព្រះវរបិតាអាបាព្រះវរបិតាអាបាព្រះវរបិតាគុណអោព្រះគុណទ្រង់គុណអោព្រះគុណទ្រង់ដែលព្រះអង្គដកបំណុលនេះខ្ញុំដែលព្រះអង្គដកបំណុលនេះចេញពីក្រុមគ្រួសារយើងខ្ញុំចេញពីគ្រួសារយើងខ្ញុំគ
con som o prekun trung con som o prekun trung dai praang dok bomnol ni dai praang dok bomnol ni chaing pi krom kruosa jeung khnyom yang chap rohat chaing pi kruosa jeung khnyom te chap con chue tha con chue tha preah kai ktik ktom robos trung ព្រះកាយស្ទឹកតាមរបស់ទ្រង់គ្រប់គ្រាន់គ្រប់គ្រាន់ដកហូតបំណុលនេះដកហូតបំណុលនេះចេញពីក្រុមគ្រួសារយើងខ្ញុំចេញពីក្រុមគ្រួសារយើងខ្ញុំកូនសូមអរព្រះគុណទ្រង់កូនសូមអរព្រះគុណទ្រង់ក្នុងព្រះនាមរបស់ម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនក្នុងព្រះនាមព្រះអង្គម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនជាការស្រេចកូនឯងយកกระดาษនឹងទុកវាហើយកុំមកយកមើលទៀតទុកវាឲ្យឆ្ងាយកុំយកមកមើលកុំយកមកគិតកុំបារម្ភទៀតប្រងធ្វើការអស់ចាស់ហើយអូខេឈប់យកវាមកគិតឈប់យកវាមកមើលទុកការងារនេះឲ្យទេវតានៃព្រះធ្វើការឈប់រំលឹកវាទៀតអាមែនអាមែនអរគុណព្រះយេស៊ូវហាឡេលូយ៉ាអញ្ចឹងសូមព្រះអង្គប្រទានពរបើអត់មានអីទៀតទេបបាទទៅអធិដ្ឋានឲ្យម្នាក់ទៀតមានអីទៀតអត់អងខាត់បាត់ដំបងប្រទៀនប្រងទៀនពោខាត់បាត់ដំបងថ្ងៃនេះអមមានកំពុសាសុខសบายសុខដំរមនីអឺជួបមិញហ្នឹងឯងមិញជួបគ្នារួចហើយហ្នឹងឯងអរគុណច្រើនព្រះមេត្តាពរលោកគ្រូអាមែនសូមព្រះអម្ចាស់ពរដូចគ្នាក្នុងព្រះនាមនិងព្រះគុណដ៏ខ្ពស់បំផុតគឺព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនអាមែនអាមែនព្រះអម្ចាស់ពរកូនស្រីកុំភ្លេចអាត់ friend មួយប៉ាផងចាំប៉ាទទួលខ្លួនឯងណាចាលោកគ្រូអាមែនអញ្ចឹងព្រះអម្ចាស់ពរចាបាយបាយព្រះអម្ចាស់ពរខាត់បាត់ដំបងថ្ងៃនេះហាឡេលូយ៉ាសូមព្រះអម្ចាស់ពរសូមតើមួយទៀតអរគុណព្រះអង្គអត់ជួបទេអូខេអញ្ចឹងសូមព្រះអង្គទានពរអរគុណព្រះអង្គថ្ងៃនេះបានអ្នកខេត្តបាត់ដំបងអរគុណព្រះអង្គជាការពិតព្រះអង្គរំលែងតែបញ្ញាយើងនៅពេលណាយើងអធិដ្ឋានអញ្ចឹងគោដៅបបាអធិដ្ឋានឲ្យម្នាក់ប៉ុន្តែអ្នកនៅក្បែរហ្នឹងគាត់ទទួលពរហើយគាត់បានធ្វើទីបន្ទាល់ថាគាត់បានឃ្លាតឆ្ងាយពីព្រះអង្គគាត់ធ្លាប់វង្វេងគាត់ធ្លាប់ទៅថ្វាយបង្គំរូបព្រះហើយគាត់មិនដែលសារភាពកំហុសគាត់មិនដែលថាព្រះអង្គឲ្យគុណសុំលុនទូបាបប៉ុន្តែថ្មីថ្មីនេះគាត់បានធ្វើហើយគាត់មានអំណរមែនទែនហើយអរគុណព្រះអង្គហើយបេះដូងគាត់ល្អមែនទែនបបាគ្រាន់តែអធិដ្ឋានឲ្យអ្នកនៅចិត្តនឹងសោះគាត់គ្រាន់តែដាក់ដៃនៅក្បែរសោះគាត់ថាគាត់បះរោមគាត់ព្រឺរោគាត់បះរោមគាត់គេហៅព្រឺសម្បល់ទៅណាហើយពវេងមាត់គាត់ចាប់ដើមញ័រនេះជាអំណាចបច្ចេកស្ដារនៃព្រះវិញ្ញាណបរិសុទ្ធបងប្អូនមិនមែនជារឿងលេងសើចទេព្រះអង្គមានវត្តមានរហូតមកដល់រាល់ថ្ងៃនេះហើយព្រះអង្គសពប្រហាទេចង់យាងគង់សន្ធិដ្ឋនៅខាងក្នុងជឿទៅបងប្អូនណាអញ្ចឹងថ្ងៃនេះមកពីថ្ងៃមុនបបាអត់បានបន្តរឿងម៉ាថាយចំពុក19អញ្ចឹងថ្ងៃនេះបបាសុំចែករំលែកម្ដងទៀតម៉ាថាយចំពុក19ព្រោះបបានិយាយពីរឿងឋានវិញ្ញាណទៅក៏វាលើសលប់ណាចូលទៅក្នុងព្រះគម្ពីរលោកុត្តរ34ហើយនិយាយពីឋានវិញ្ញាណបានក្បោះក្បាយទៅអញ្ចឹងថ្ងៃនេះបបាសុំលើកម្ដងទៀតម៉ាថាយជំពូក19ដើម្បីឲ្យយើងបានទទួលពរព្រះអម្ចាស់ពរលីនព្រះអម្ចាស់ពរអលីនកូនឯងឈ្មោះអីអត់ណាបើអត់បើឈ្មោះប្រាប់ផ្ញើសារមកណាលោកគ្រូនឹងអធិដ្ឋានឲ្យសូមព្រះអម្ចាស់ពរអញ្ចឹងម៉ាថាយជំពូក19អលីនលើកក្រោយបើឈ្មោះកុំកោះខ្យល់ណាគ្រាន់តែផ្ញើសារមករឿងមកអូខេហើយ
ลูกครูน่ะติทานอ้อยปองน้ำเพียบานมาโรยเพียโรยนะชื่อไอ้ก็ได้ติดตุยสรุยสดางไอ้กลมเล็บน้ำกลมกอกจอดไอ้ส้มปลอมเตียนปองจังสมองพ้นบาขนมเปรี้ยวกับปีมาไทยจมปุกดอกประบุญมุนนังส้มสมรุมจะติทานอาบาประวิดาคนส้มอ้อประคุณตรงในเปรี้ยวบรรทุปองเนื้อไงนี่คนอ้อประคุณตรงในอาหารทางไอเปรี้ยวประลึงวิญญาณเนื้อไงนี่กุนสมอประกุนตรงได้ปรองมันพระดอลภัยเอกสิทธิ์ดำเนินกุนมันใจใจเปรียบประตูปรองปรองไงสมรองยิงกุนสันทัดเลือกกุนแตงออกเหนือจะปริงตังอ้อยกุนแตงออกเหนือไอเลนี้ดำเนินกุนตะตูโปปีปรองสมกุนเจสดับตามทั่วตามกรุบตามบ่มนอพาตินิเปรตแตงออกุมอ้อยตามจัดยิงขยมกุมอ้อยตามจัดมนุษย์ลายกุนสมอประกุนตรงขนมประเนียมดอกปูมพอดคือปรองจ้าเปรียสุกรีอาเมนอาเมนอาเมนไอ้เรื่องนี้ปรองกับปงแต่จะปริงตังเอาปะปากับปงแต่มีน feeling นะปะปากับปงแต่ตุบขลวนโอเคปริงตังเป็นหน้าปรอง anoint ไอ้เรื่องก็จะปริงตังหมดดองหมดดองปะปาตุบขลวนอัดจังบานเป็นหน้าอารมณ์เวิร์ลให้ดูขี้ปีไอ้จังไอ้เรื่องนี้ปรองกับปงแต่ประเทียนโปเมนเทนชอบโยประโปรองเติมอาเมนฮาเลลูยานะปะปากำปงแต่ตุบคลุ้นนำไปใจใจไม่เรียนออกคนพร้อมยังอัตรตุบตินะบ่บองปะโอนมันตรตุบติออกคนพร้อมส่งไฟสเรดออดอลเปรมาท้ายจมปุกดอกประบุญโอเคปะปาอ่านไปข้อมูลเติมซาลังวิงลูเปรเยชัวบานมีดมันตูลเปียเตียงนูรุจหายตรงกับท้อยเจงปีสรกาลิเลเต้าไอปรุมสรกยูดาเนาคางนี้ตุนเลยุดานวิงโอราบาชักัตารามันเทเคเรเบเชเตวู้ฮาลิลูยาหายมีนโฟงมนุกเกาะก้อนตามตรงเต้าเนาตีนูตรงปรอเอาเกบานจีไอปูพาริซีเกมอกระบงระบวงตรงดอยตู้ถามนุษย์มีนฉบับสมเล็กมุยสมเชสไรปอมเตียนโปก่อนปอมเตียนโปปอมเตียนโปป้าอาเมนป้าจังเลยป้าจะติดทานรับเจ้าโอเคยังมาติดทานน้อยได้บนใต้นอกติดแผลไอ้คนมุ้ยมันแน่เมื่อก้นน่ะมันแน่คนนั้นชื่อไอ้มันแน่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 ไอ้ขยำยีจมุ้ยไอ้ปานยีจมุ้ยโอเคปอมเตียนโป้ก้นคนนั้นชื่อไอ้คนนั้นชื่อไอ้เก๋ชื่อสุพีอ่ะฮาเลลูยาคนนั้นชื่อไอ้เก๋สุพีอ่ะโอเคคนนั้นได้เลยก็บ้าแล้วก่อนโอเคคนนั้นเนี่ยติทานจะมวยป่าคนนั้นติทานถ้าขนมประเนียมเอามาจากพระเยซูคริสต์นี่ยายตามก่อนนี่ยายตามเยอะมึงกว่าบัญชีเยอะมึงกว่าบัญชีชื่อกบาลนี่เจ๊งยังเลยนี่อาจมือท็อปดังฮาวเจ๊งอย่างเลยนี้อาจมือท็อปดังฮาวเจ๊งเลยนี้น้องประเนียมพระอมจ่าพระเยซูคริสต์อาเมนน้องประเนียมพระอมจ่าพระเยซูคริสต์อาเมนโอเคคนไหนดอกได้เจ๊งให้คนไหนโรเมอร์อ่ะกบาลได้ชื่อหนึ่งคนไหนโรเมอร์กับเลงโรเมอร์คนไหนกรอกโชดาวโรเมอร์ตะกุนกับเลงกบาลหรือโรเมอร์เบียเต๋กรอกโชตะกุนกรอกโชตะก็มาเย็นไอ้โรเมอร์มั้ยอือฮึกรอกโชมเหรออือฮึดาโตดามาให้คนไหนดอดังหามทมทมเหรอนี่ไงบองเตียนโปคนไหนดอดังหามทมทมโรเมอร์มือให้กบาลอาชีกบาลยังไม่หายบัดไออาจังทู้ไอจังบัดอะแล้วบัดเนอะก็บาดเลยไอ้ชดดังหามคนไหนดอดดังหามเหรอ
ดาดอดังฮามเต้าคนนั้นดาดอดังฮามเต้าตาเวียเวียนเอาท็อปออดคนคนนั้นรวมเหมือนเหมือนคนโอเคคนนั้นดาได้กลายกลายเด็ดตังนั้นคนนั้นดาได้เต้าอธิษฐานเชื่อมุ่ยป่าโอเคนุ่มปนเนียมเอามาจากพระเยซูคริสต์ยมงกว่าบิงเชียยมงกว่าบิงเชียอาวิญญาณได้ตองสุดอาวิญญาณได้ตองสุดยมงกว่าบิงเชียเช่นอย่างนี้ยมงกว่าไอเช่นอย่างนี้น้องประเนียมพระองค์เจ้าพระเยซูคริสต์น้องประเนียมพระองค์เจ้าพระเยซูคริสต์อาเมนโอเคคนไหนดอดได้เช่นทุกคนให้คนไหนดาวโรมเมอร์ทุกคนนะป้าป้าทะเลาะปฏิทานโอเคเนี่ยได้ชื่อจึงให้ดอกป้าปกว่าไปเชียร์ท่าด่าก็ด่าตัดบัดเอาตลอดมาวิ่งดอกสูเนี่ยเตี้ยทั้งหลายก็ตัดติงแบบบ่อยป้าป้าทะเลาะปฏิทานโอเคจังแม่นถ้าเมื่อดาวตัวเมื่อเล็กกว่าดาวตัวบัดอัดเคยตลอดมาเองโอเคคนคนใส่คนไหนมีไอเซสซอลคนไหนปรับคนนะนอจงดังห้ามเตียนนอทุนเตียนไอคนนะโอเคโอเคแล้วคนนั้นลุนตัวบาปจมพัวเปรียงโอเคคนนั้นลุดจุกงลุนตัวบาปจมพัวเปรียงให้อธิษฐานตามป่าคนนั้นลุดจุกงทุกคนโอเคคนนั้นลุดจุกงให้อธิษฐานท่าอาบาเปรียโวไปด่าท่าตามคนได้กงลุดทานสู้ดอกพัวบมพอดเอ่ยโกนสมลุนตุบาปจมพัวพระองค์สมพระองค์จักโลหิตระบาดตรงสมพระองค์จักโลหิตระบาดตรงมาครบดันดับเลยโกนในเรื่องนี้ดำไปอย่าโกนซอสอาดจมพัวพระองค์ไอ้เรื่องนี้คนส่งตัวตัวกาเพียบาลมาร้อยเพียร้อยไอ้เรื่องนี้คนส่งตัวตัวกาเพียบาลมาร้อยเพียร้อยน้องประเนียมเอามาจากพระเยซูคริสต์อาเมนน้องประเนียมเอามาจากพระเยซูคริสต์อาเมนคนนั้นชื่อไอ้สุภีร์สุภีร์ไหมนะคนคนไหนชื่อท่าเปรียบานปล่อยคนไหนจีอัดชื่อไอ้เรื่องนี้คนไหนกราบโชว์คนไหนจีมรอยเพียรอยหายคนไหนดาวโรมเตอร์อดมินไอเซสซาลติติเป็นอะไรยังอธิษฐานยังเตาล้นตุบาโอเคพระองค์เตือนโปรดนะโอเคอันมีอะไรติดเต้ป้าเจอติดทานสำหรับขย่มป้าไม่ติดให้คนไหนเนี่ยรอไงมองคนไหนเอ้ยคนไหนคนต้องให้ได้ป้าเวียมาเรียนนักวิชาตะมิกให้ครูสามแบบไหนกอดเลิกไว้ได้มารู้ตีกูนู้ยมารู้สวัสดิ์ไงกูนะไปอัดรวยไหม
តែខ្ញុំអត់ខ្ញុំគាត់ចិត្តជាមួយគាត់គាត់ដល់រឹតគាត់ទៀតដល់កំណត់យើងហ្នឹងបាទអើយកូនណាអរៈវាប្រើប្រាស់អ្នកទៅនៅក្បែរយើងឯងកូនឯងអត់ទូឲ្យគាត់ទៅផ្ដល់សេចក្តីស្រឡាញ់ទៅអោបថើបគាត់ទៅវាចាប់ហើយកូនណាខ្ញុំយូរយូរដូចជាអត់អីទេកូនណាមនុស្សយើងវារមែងតែខោរមែងតែភ្លាត់សំខាន់ជាងគេយើងផ្ដល់សេចក្តីស្រឡាញ់ហើយអត់ទូឲ្យគ្នាទៅវិញទៅមកទៅណាគាត់មិនមែនទៅដោយចិត្តឯងទេមិត្តភក្តិគាត់បួលថាគាត់គាត់ខុសចំពោះព្រះអង្គហើយណាគាត់ត្រូវលន់ទួបាបចំពោះព្រះអង្គហើយលើក្រោយគាត់ឈប់ហើយគេពេលណាប៉ះខ្លួនឯងបានទេគាត់អាចមានផលពិបាកថ្ងៃក្រោយអញ្ចឹងប្រាប់គាត់ថាបងអើយបើបងសង្វឹងកុំប៉ះអូនអីប្រាប់គាត់ចឹងទៅណាហ្នឹងហើយបើបងឯងចង់ដេកក្រៅផ្ទះដេកចុះប៉ុន្តែកុំមកប៉ះអូនអីប្រាប់គាត់ចឹងទៅឲ្យគាត់ដឹងខ្លួនណាប៉ាដល់ថ្ងៃថ្ងៃពហុខ្ញុំសូមណាត់ប៉ាជួយអធិដ្ឋានសម្រាប់មិត្តភក្តិខ្ញុំប៉ាត់ពីការភ្នែកប៉ាថ្ងៃពហុមើលខ្ញុំចេញពីកពតទៅដល់កំស្ពឺប្រហែលជាម៉ោងថា7:09ណាប៉ាម៉ោង9ល្ងាចអូខេ9ល្ងាចឬក៏9ព្រឹកនៅស្រុកខ្មែរនៅសុខខ្ញុំយកផែផែខ្ញុំទៅដល់ទៀតអូខេកូនខ្ញុំទៅដល់ខ្ញុំខលទៅប៉ាប៉ាអត់លើកអាហ្នឹងខ្ញុំទៅព្រៀងដល់ថ្ងៃពុកខ្ញុំទៅនាំក្រុមនៅទីហ្នឹងជាមួយអូខេហ្នឹងហើយកូនឯងធ្វើទៅហើយដល់ប៉ះឆ្ងល់ហេតុអីចាំបាច់ទៅប៉ាទីឋានហើយកូនឯងធ្វើទៅកូនឯងធ្វើទៅចាំបាច់ប៉ាទីឋានធ្វើអីអាកុំឲ្យគេមើលឃើញខ្លួនឯងឲ្យគេឃើញព្រះវិញ្ញាណបរិសុទ្ធកុំឲ្យគេមើលខ្លួនឆានឲ្យក្មេងស្រីម្នាក់ដែលពីប្រមាណអាទិត្យមុនដែលគាត់ម្ដាយពេលណាលេងអីហើយអញ្ចឹងកូនឯងធ្វើបានតើកូនឯងធ្វើបានការងារទាំងអស់កូនឯងធ្វើបានទាំងអស់អញ្ចឹងគ្រាន់តែធ្វើទៅកុំឲ្យរងចាំហោរាកុំឲ្យរងចាំប៉ាប៉ាមិនចាំបាច់រងចាំទេគ្រាន់តែនាំគ្នាធ្វើទៅណាហើយបើណាត់ប៉ាឲ្យអត់ជួបប៉ាកូនឯងលេងលោកខ្លួនឯងទៅអត់អីទេបើជួបអាមែនអាបាទមានជំនឿលើខ្លួនឯងហើយចុះប៉ាគាត់មិនដែលស្គាល់ផងធ្វើម៉េចទៅឥឡូវចេះទៅណាត់គ្នាទៅណាប៉ានឹងហ្នឹងហើយជួនកាលដូចស្មើនឹងអញ្ចឹងអូខេនៅនេះព្រឹកនៅនោះល្ងាចយប់ហើយអញ្ចឹងខ្លួនឯងនៅនោះព្រឹកព្រឹកប៉ានៅនេះវាល្ងាចវាយប់នឹងអូខេហ្នឹងហើយអត់អីទេពេលណាកូនឯងនេះកូនឯងសញ្ញោមកពេលកូនឯងចេញដំណើកូនឯងសញ្ញោមកដើម្បីប៉ាត្រៀមអាមែនអូខេអញ្ចឹងព្រះអង្គទានពរគាត់អាមែនចាប៉ាអង្គទានពរប៉ាដូចភាពសូមអង្គទានពរក្នុងព្រះនាមនិងព្រះគុណដ៏ខ្ពស់បំផុតគឺព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនអាមែនអាមែនសុភាព្រះអង្គទានពរកូនណាតបាត់ហើយបងប្អូនណាកុំមានការអៀនខ្មាស់ណាចំពោះបម្រើការងារព្រះអង្គការប្រោះអោជាព្រោះការនេះមិនមែនជារឿងលេងសើចទេឈប់ការឈប់មានការអៀនខ្មាស់ទៀតទៅណាបើយើងចង់ទទួលការព្យាបាលកុំមានភាពអៀនខ្មាស់អីណាក៏មានភាពអៀនខ្មាស់អីមួយទៀតដែរចាំព្រះអង្គទានពរ
อาเมนพระองค์เตียนโปกุลฮาเลลูยาอาคุณพระองค์จ้าอาคุณพระองค์อาเมนป้าม่ากดกุลท่าอธิษฐานเอากดอัดเลยกดจังเอาป้าอธิษฐานเอากดชื่อเอ้ยมวยจีเลยโอเคให้ไอ้ก็มันพร้อมไอ้กุลอธิษฐานเอ้ยอ๋อจังไว้จังเว้ยอ๋อเคยเนี้ยเอาเมนให้อาเมนจังป่าทุกท่านเอาอาเมนอะไรตีจีบปีวิลีนะจีบประโปรบอกคนไหนไม่ก้นอืมโอเคแล้วแล้วยึดน้ำรอบค่ายแล้วเล่นเล่นไปจำไปแบบมาที่บ้านมาจีให้เล่นเล่นไปอาเมนอาเมนให้อาเมนอาเมนโอเคแล้วปาติทานเอาคนไหนมีครั้งจำเป็นไอเนี่ยน่าอดมีชั่วเนี่ยจำมุ่งเนี่ยน่าอดเจ้าทำมีได้ปัญญาก่อนนายยึดอัดตัวเกย์ให้คลายนะปัญญาหนึ่งหนึ่งมักหนึ่งมันหายคลายมีทานเอาสาวติดมันเนี่ยจ้าเมียนมันอ้อไปไม่ยิงดังเลยจ้าโอเคเอ้ยกูนป่ากูนป่องอ่ะอัดตัวออกปิดจัดตัวนะกลมตุกนงจัดไอ้กลมจ้องเมรินป่าบานปราภัยนะมาเมรินป่าสัปดาห์มุนกลมเอาจ้องอัดตัวเกย์ให้บรรดาตอนนักเกย์มันอัดตัวยิงนั่นไงเอ้ยยังรุ่ยคลุ้นนะยังรุ่ยคลุ้นสำคัญยังเกย์เอายังบานอัดตัวเกย์เธอไม่ยังรุ่ยคลุ้นโอเคจังปาติทานอ่อยปันแต่มุนอติทานปาจังอ่อยกุนไอเนี่ยติทานลุนตูบาบจมพูพระองค์สันแล้วติทานจมุนหนึ่งปาอาบาเปรโบเวดาเปรโบเวดาได้กงโนทานสู้ดอกภูมิพอดเอ่ยดอกภูมิพัวพอดเอ่ยกงสมลุนตูบาบจมพูพระองค์กงสมลุนตูบาบจมพูพระองค์สมพระองค์จะโลหิตโรบตรงมกครบดันดับเลือกโกในเลยนี่ดับครบดันดับเลือกโกนบอสสำอาดโกในเลยนี่บอสสำอาดโกในเลยนี่ดับใบโกนซอสอาดจมพัวเปรียงดับใบโกนซอสอาดจมพัวมกแปดเปรียงไอเลยนี่ขนมปังนิ่มพระอมจ่าพระเยซูคริสต์ขนมปังนิ่มพระเยซูคริสต์พระเยซูเอ้ยพระเยซูเอ้ยรมดอยังขย่มไปเลยนี่ได้ยืนจำไม่เลยนี่เอารู้ปีจำนองเมตรัยอาระแตงอ้อจำนองเมตรัยอาระวะหาระแตงอ้อเอารู้ปีโรคเกียแตงอ้อเอารู้ปีโรคเกียแตงอ้อเอารู้ปีบันดาซาแตงอ้อเอารู้ปีบันดาซาแตงอ้อขนมประเนียมพระอมจ่าพระเยซูคริสต์อาเมนประเนียมพระเยซูคริสต์อาเมนคนไหนน้อยสิ่งเติมคนไหนเมื่อเคยประพอพระองค์กับปงแต่ดั่งใดเลยคนไหนโกนจะตัวบ่มีอารมณ์ออกอู้ได้กับออยตุบบ่เวลมุกกับออยตุบบนดอยคลูนแต่งออราบะชักการานามันตินเตเรเบเชเตเรเบเชเตโรโคโรโนมันตาราบะชัตการานามันตาเรเชเคเบนเตเรเนเมเตเรเบเชเตเรเนเมราบะชักการามันตาการานามันโตโรบุชโตโรโนมันโตยมก็ไปเชียร์เชียร์ปีกบาร์โฮได้จงเจิงอีเลนี่นมประเนียมพระมัจจาพระเยซูคริสต์ในเย็นก็ปงเตอร์จะไงมาคาราชัตารามันเตราบาชัตาราอัดหมดบันทึกเต๋อ
ียมพร้อมจากพระเยซูคริสต์พระองค์กำลังพิบาลปูได้นะคนไอ้นี่เย่เรื่องแต่ก่อปัจจัยพระองค์มาเคยปูคนไอ้พระองค์กำลังแต่พิบาลปูให้อดมดบันติเตเราปงเตปชีบาลกันไล่ดามตรุฮับไอ้ด้วยจีมินปัญหาทางไอ้กับเปียชราเจียงปีมอดเราโฮตัดดอลกับเปียดอลปูหนึ่งปีเลือเราโฮตัดจงกระดอลกับดอลกล่อมพระองค์ปงเตปชีบาลนะยังอ่านยีขณีเตปันใต้พระองค์ปงเตปชีบาลรับชักการนามันเตเรเบชิกเทเรนามินเตโชโรนมุนตะการนามันตารับชักการนามันเตเชื่อเชื่อเบื่อเชื่อเรื่องนั้นเป็นตาราบัชกาธารนามันตุรุบุษโคตุลมาราบัชกาธารนามันเทเรเบื่อเชื่อเรื่องนั้นเป็นเทเรเบื่อเชื่อเทเรร้องพิบาลกลายปูกลายสบูนคำประณีมความจับพระเยซูคริสต์โอเคคนนั้นชี้ให้อ๋อคนพร้อมทวายสไลด์ออดอลเปรียทวายสไลด์ออดอลเปรียกำลังเป็นเลี้ยงพระองค์เจ้าเยซูคริสต์อาเมนอาเมนสมพระองค์เตียนโปขอบคุณพระบาขอบคุณเปรียฮาเลลูยาพี่ปลุกคนนั้นมีปัญหาหนึ่งกลายผู้อ่อนเมียนเยอะบานใหญ่ขนาดนี้นะปัญไตเปรียตรงเครียบไม่นึกพระองค์ชีบาเลยให้พระองค์หาไปดูชีมีปัญหาดูชีปปอนกับเปียเบียงก็ปัญไตไปจอดดอกกล้องให้ไปลาวหมดเลยจอดดอกกล้องลาวนึกหาไปดูชีปปอนกับเปียหนึ่งโอเคจังพระองค์มันพระหอยชีให้ไปเป็นนิตาเต๋อเลยมีปัญหาเตียดให้อเมนអរគុណព្រះអង្គចឹងពីពេលនេះតទៅជីហើយណាមិនបាច់លេបថ្នាំទៀតទេអត់លេបទេឈប់លេប2ខែតាអូអញ្ចឹងជីហើយអញ្ចឹងហ្នឹងហើយបើឈប់លេប2ខែជីហើយខ្ញុំមានតាបងឡើងលេបថ្នាំលើមេរៀនបបាហ្នឹងឈប់លេបត្រាំហើយអាមែនអាមែនអញ្ចឹងមើលអញ្ចឹងស្គាល់ប៉ាយូរនៅចឹងដល់យូរដែរមិនខែហើយបងថាគាត់ស្ដាប់លោកប៉ាអាមែនបាទអត់មានទីចាប់នឹងអាដែលនេះទៅហ្នឹងអូអត់អីទេចែកគ្នាស្ដាប់ទៅអាមែនហ្នឹងហើយអាមែនអរគុណអរគុណព្រះអង្គអរគុណព្រះអង្គដាក់មេរៀនស្ដាប់អីរហូតអាមែនអាមែនពេលណាប៉ាអធិដ្ឋានប្រោះជំងឺអីចាក់តែមេរៀនហ្នឹងដូចអាហ្នឹងអញ្ចឹងណាចាក់តាមេរៀននឹងស្ដាប់ទៅហើយទទួលដែរទៅពីព្រោះព្រះអង្គជាអ្នកព្យាបាលមិនមែនហោរាក៏មិនមែនប៉ាមិនមែនលោកគ្រូទេគឺព្រះវិញ្ញាណបរិសុទ្ធជាអ្នកព្យាបាលអញ្ចឹងគ្រាន់តែអធិដ្ឋានជាមួយទៅគឺបានហើយអាមែនយ៉ាងងាយអានថាសូមព្រះអង្គព្យាបាលអាមែនអបាបាននឹងចាអញ្ចឹងជោគជ័យហើយណាព្រះអង្គព្យាបាលហើយហ្នឹងហើយអរគុណព្រះអង្គអញ្ចឹងសូមព្រះអង្គទានពរគុណណាមានអីទៀតអត់បាទសូមអរគុណបាទជំរាបលាសូមព្រះអម្ចាស់ពរក្នុងព្រះនាមនិងព្រះគុណដ៏ខ្ពស់បំផុតគឺព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនអាមែនអាមែនក្នុងព្រះនាមអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទព្រះអម្ចាស់ពរហាឡេលូយ៉ាអរគុណព្រះអង្គសូមព្រះអម្ចាស់ពរសូមព្រះអម្ចាស់ពរបាទអរគុណព្រះអង្គភ្នែកប្តីខ្ញុំបានទូច្រើនតែឥឡូវខ្ញុំមានអារម្មណ៍ឈឺពេញដងខ្លួនហើយនឹងចុកពោះប៉ាសូមប៉ាជួយអធិដ្ឋានឲ្យខ្ញុំផងអូខេសូមព្រះអង្គប្តីជាប្រពន្ធឈឺគាត់ឈ្មោះទូចប៊ុនលីនណាព្រះអង្គទានពរអងទៀនពោកូនអងទៀនពោចាហើយកូនឯងឈឺអីវាឈឺពេញតពោះហើយពេញដងខ្លួនណាបាតែមិញបងបងគាត់មកបរិញ្ញាបត្របន្ទូលមិញឲ្យគាត់ជួយអធិដ្ឋានឲ្យរៀងអន់តិចតែចង់ឲ្យ
បតិឋានឲ្យបន្ថែមទៀតមូលហេតុចាំមិនបន្ថែមគាត់អើយចឹងមិនព្រះអង្គចេះតែមានព្រះបន្ទូលថាអោដំណរមនុស្សដែលមានជំនឿតិចអើយចាំមិនបន្ថែមធ្វើអីអឺព្រះអង្គទៀនពោគាត់អូខេអឺឥឡូវកូនឯងឈ្មោះអីប្តីខ្ញុំឈ្មោះពោះបើក្នុងពោះបាទចាឈ្មោះពោះកូនឯងដាក់ដៃក្នុងពោះហើយកូនឯងអធិដ្ឋានជាមួយប៉ាកូនឯងអធិដ្ឋានថាក្នុងព្រះនាមព្រះអង្គម្ចាស់ព្រះយេស៊ូវគ្រីស្ទបើកភ្នែកកូនបើកភ្នែកមើលវាក្នុងព្រះនាមព្រះអង្គម្ចាស់យេស៊ូវគ្រីស្ទយើងមកគប់បញ្ជាយើងមកគប់បញ្ជាអាឈ្មោះពោះចេញឥឡូវនេះជាពុទ្ធជាឥឡូវនេះក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូគ្រីស្ទក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូយើងមកគប់បញ្ជាយើងមកគប់បញ្ជាអាវិញ្ញាណដែលតោងពោះយើងមកគប់ជាចេញអាវិញ្ញាណតោងពោះយើងមកគប់ឲ្យចេញក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូគ្រីស្ទក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូយើងដកហូតការឈឺចុកចាប់ទាំងអស់ឥឡូវនេះយើងដកហូតនឹងការជួបចាប់ចាត់ទាំងអស់នេះយើងបោះឯងទៅក្នុងបឹងភ្លើងឥឡូវនេះយើងបោះឯងនៅក្នុងបឹងភ្លើងឥឡូវនេះក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូគ្រីស្ទអាមែនក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូគ្រីស្ទអាមែនហាឡេលូយ៉ាប៉ាបងទៀនពោប៉ាកូនឯងរមមើលដកដៃចេញទៅកូនឯងសកត់ពោះសកត់ឲ្យខ្លាំងរមើរៀងធូរឯប៉ារៀងធូរហើយកូនឯងដាក់ដៃលើពោះទៀតអធិដ្ឋានជាមួយប៉ាក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូគ្រីស្ទក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូយើងមកគប់បញ្ជាយើងមកគប់បញ្ជាអាវិញ្ញាណដែលសេះសល់អាវិញ្ញាណដែលនៅសេះសល់យើងមកគប់បញ្ជាឲ្យរើចេញឥឡូវនេះយើងមកគប់បញ្ជាឲ្យរើចេញឥឡូវនេះក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូគ្រីស្ទក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូអាឈឺដែលសេះសល់អាចឺដែលនៅសេសសល់យើងមកគប់បញ្ជាឲ្យចេញឥឡូវនេះយើងមកគប់បញ្ជាឲ្យចេញឥឡូវនេះយើងដាក់បណ្ដាសាអេងឥឡូវនេះយើងដាក់បណ្ដាសាអេងឥឡូវនេះក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូគ្រីស្ទអាមែនក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូអាមែនកូនឯងដកដៃចេញកូនឯងដកដង្ហើមឲ្យកូនឯងរោមមើលទៅកូននេះនេះគាត់អាមែនព្រះអម្ចាស់ទានពរកូនឯងធ្វើទីមន្ទល់ប្រាប់បងប្អូនមើលភ្នែកកូនឯងមិនយ៉ៃនិយាយមកនិយាយឲ្យគាត់និយាយខ្លួនគាត់មករៀងអស់ហើយលោកប៉ាអាមែនប៉ុន្មានថ្ងៃហើយគុនអត់នៅតែមាននៅលកម្មតិចតិចលោកប៉ាហ្នឹងហើយអាមែនហើយប៉ាទីឋានបានប៉ុន្មានថ្ងៃហើយឥឡូវបាត់ហើយណាឥឡូវភ្នែកជប់ហោហើយទឹកភ្នែកអីជប់ហោតែវានៅតែលកម្មតិចតិចអត់អីទេអត់អីទេអត់តាន់ដាច់មែនទេអត់តាន់ដាច់ទេប៉ុន្តែតិចទៀតដាច់ហើយកូនឯងជឿទៅហើយមានហៅថាលំនិតលំនិតមកកវងក្រដាសភ្នែកលំនិតមកកវងអូវាគេហៅលងិតមន់ហ្នឹងឯងមែនទេមិនអញ្ចឹងទេអូខេអូខេអូខេដូចខ្វាក់មកអូខេហើយមកជាហៀងទៀតមើលឃើញច្បាស់ហ៎ច្បាស់អូខេឥឡូវកូនឯងបិទឥឡូវកូនឯងយកដៃបិទភ្នែកដែលច្បាស់កូនឯងបិទអូខេអញ្ចឹងកូនឯងមើលឃើញអត់មើលឃើញទៀងព្រិលអូខេ
โอเคแล้วคุณนายได้ในเลือดพเนจรได้เปลือกหนึ่งปปาติธานอ่อยอือหือขนมปังเนียมปอมจ้าพระเยซูคริสต์ยมุกว่าเป็นชีย์ยมุกว่าเป็นชีย์ไอพเนจรนี้ดำเนินการหล่อเวงขนมปังเนียมปอมจ้าพระเยซูคริสต์บนไทม์เตี้ยปอมไงบนไทม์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 ขนมปังเนียมปอมจ้าพระเยซูคริสต์ดอได้จริงแล้วยศได้คนไหนนึกบัดอัพเนจได้พลื้อบัดอัพเนจได้นั่งไงให้คนไหนจับดามือตัวนึกได้หรือเปล่านึกได้อัตตอนตื่นทันที่นึกได้นึกได้หรืออัตตื่นทันที่โอเคบัดเนจโอเคคนไหนบัดเนจน้องประเนียมเอามาจับพระเยซูคริสต์แล้วคนไหนจะตัวเนจทำไมเองโอเคขนมปังเนื้อปอมจ้าพระเยซูคริสต์ยมุกว่าเป็นชีอาบาโปรดาอาบาโปรดาขนมปังเนื้อนุปรกุลนุปุ่มพอดคือปอมจ้าพระเยซูคริสต์คนตระกาประโปนุปรกุลตรงไอ้เหล่านี้ยมุกว่าเป็นชีไอ้เมียนกรอบในทำไมตัวตัวในทำไมเหล่านี้ขนมปังเนื้อปอมจ้าพระเยซูคริสต์คนไหนในทางขยมตัวตัวในทำไมเหล่านี้ในทำไมเหล่านี้ขนมปังเนื้อปอมจ้าพระเยซูคริสต์อาเมนอาเมนคนนั้นดอได้เจนเตอร์ให้คนนั้นบาร์คเนให้จับดามือเตอร์อาเมนจับดามือเตอร์คนนั้นโยเปรคุมปีมันดับไปหมดมือคนนั้นมือฉบับหนึ่งคนนั้นโยเปรคุมปีโรมมือซอไอ้มือจับดามือโรมมือโยโยบาร์เพลิงติ๊กเตอร์จับดามือนั่นไงจับดามือโอเคអងទៀនពួកនៅក្នុងផ្ទះបាទអត់អីទេអត់អីទេឥឡូវបបាបាទីឋានហើយអូខេអញ្ចឹងកូនឯងក៏ថាទទួលដែរអញ្ចឹងនៅពេលណាកូនឯងទទួលបាន 100% ហើយកូនឯងធ្វើទីបន្ទាល់ប៉ណ្ណឹងបានអត់បបាចង់ឲ្យកូនឯងធ្វើទីបន្ទាល់នៅពេលណាកូនឯងទទួល 100% ហើយកូនឯងធ្វើទីបន្ទាល់អូខេហើយបង្ហោះឲ្យប៉ាស្ដាប់ហើយប៉ានឹងបង្ហោះឲ្យបងប្អូនយើងកំពុងតែតាមដាននេះផងអាមែនអាមែនបាទអូខេឥឡូវមកយាយបងទៀនពោបងទៀនពោបាទអូខេអញ្ចឹងបងទៀនពោទាំងអស់គ្នាណាអរគុណព្រះអង្គបាទបាទបាទអញ្ចឹងបងទៀនពោក្នុងព្រះនាមនិងព្រះគុណដ៏ខ្ពស់បំផុតគឺព្រះអង្គម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនអាមែនអាមែនបងទៀនពោគាត់បាយបាយបាទហើយលោកគ្រូអាមែនអូខេទូនីតិយើងព្រះអង្គឲ្យធ្វើម៉េចអធិដ្ឋានអ្នកណាដែលធ្វើការព្រះវិញ្ញាណបរិសុទ្ធអញ្ចឹងយើងគ្រាន់តែធ្វើតែប៉ុណ្្នឹងឯងអរគុណព្រះអង្គហើយព្រះអង្គអ្នកធ្វើការហើយរងចាំការអស្ចារ្យទៅអាមែនរងចាំការអស្ចារ្យទៅសូមព្រះអង្គទៀនពោហើយយើងអធិដ្ឋានដោយជំនឿហើយបើបុគ្គលនឹងគាត់មានចម្ពាក់អីក៏ដោយឲ្យគាត់លុនទូបាបចំពោះព្រះអង្គទៅអាមែនយើងមិនមែនជាអ្នកព្យាបាលយើងក៏មិនមែនអ្នកប្រោចជាប៉ុន្តែព្រះអង្គខ្ចីរូបរាងកាយយើងឲ្យធ្វើការជំនួសព្រះអង្គដៃយើងជាដៃនៃព្រះវិញ្ញាណបរិសុទ្ធមាត់យើងជាមាត់នៃព្រះវិញ្ញាណបរិសុទ្ធអញ្ចឹងព្រះអង្គសូមខ្ចីប្រើប្រាស់រូបរាងកាយនេះដើម្បីបំរើនគរឋានសួគ៌អញ្ចឹងបងប្អូនត្រូវបណ្ដោយខ្លួនដើម្បីឲ្យព្រះអង្គបានប្រើប្រាស់រូបរាងកាយបងប្អូនដើម្បីឲ្យបានពោអាមែនអញ្ចឹងសូមបងប្អូនคลายទៅជាអវយវៈជារូបរាងកាយនៃព្រះវិញ្ញាណបរិសុទ្ធដើម្បីព្រះអង្គបានប្រើប្រាស់បងប្អូនផងមើលទៅមេរៀនម៉ាថាយចំពុក19នេះអត់ទៅមុខទេអាមែនចឹងសំពើមករកព្រះបន្ទូលព្រះអង្គព្រះគម្ពីរម៉ាថាយជំពូក19អរគុណព្រះអង្គសូមថ្វាយសិរីអរដល់ព្រះហាឡេលូយ៉ាអញ្ចឹងយើងមកដល់ខ3ណាតកតងនឹងរឿងពួកផារីស៊ីហ្នឹងគេសួររឿងតើមានច្បាប់អីលែងប្រពន្ធអត់អាមែនអរគុណព្រះអង្គសូមស្ដាប់
ไอ้ผู้พาริซีเกมอกระบวงตรงโดยตูทาตามนุษย์มีนฉบับหนึ่งเลงประปนโดยไฮนากอดดอยบานหรือเต้ตรงเมียงประบรรทูตอบถามตาเนี่ยรอเขี่ยมันบ้านเมื่อเรื่องปีเปรียได้ตรุ่มองการมนุษย์กาลปีดำทาตรงบานเพื่อออยมีนแต่งเพราะแต่งใส่เตหรือไอ้ฉันปองบานบังการมนุษย์จวบเขี่ยแต่งเพราะแต่งใส่เตหรือไอ้เนี่ยจังปรองมันบังเกิดอาดัมหนึ่งเอวาชั่วขณีบบองปนอานขนมเปรียกของปีขมายเมื่ออัดเคยตีบบองปนอานเปรียกของปีเฮเบอร์เมื่อเคยหายขนมเปรียกของปีขมายยืงเมียนกันหลายมุ้ยเด็กปองท้าปรองเอาชมุกกีอาดัมจังปรองมันบังเกิดกิจโปรจิสไรขนมเปรียกปีโลกบัตจุ่มปุกปรำจำมาเพลนโอเคเปรียกปีโลกบัตจุ่มปุกปรำนี่เชี่ยบัญชีปงสาวดาในปูอาดัมในทั้งไงได้เปรียบบานบงการมนุษย์หมอกนูตรงเธอออยเมียนเพียบเมื่อเต้าดูจีอ่องตรงตรงก็บงการเกจีปรอกจีใส่รู้ประเทียนปูออยพรมเตียงออยชมุท่าอาดัมออยชมุเนี่ยนะปรอกใส่ปีนั้นได้จบคดีนั้นอาดัมจังปองบานบงการเกจีปรอกจีใส่จบคดีนั้นปองออยถ่ายชมุท่าอาดัมขนมทั้งไงได้บานบงการมนุษย์หมอกนับเป็นนับร้องเอาอาดัมได้ลุ่มมีท่าร้องบานปูมวยชีมวยจุ่มหิ่งนะไฮขมายังบอกปลายทายโยชังจุ่มนีโอเคภาษาไฮเบรคือปูมวยจุ่มนัดหรือก็มวยชีโดยจังเต้าอาดัมเขินอาดัมก็ยิ่งทำไม่ท่านี่จิตอังปิจังอังปิสัจปิสัจอังมีในทับปีดามหลายคือจีสัตเชียมแต่มวยจังปองบังการมันตอบมาปองเอาอดัมจีบุกโกลไอเกรดเอวาจีบุกโกลไอเกรดนะเหมือนเอวาที่คือชีวะภาษาเฮเบรย์มีในทับบานพดอลชีวิตเหมือนมาได้ไปพบโลกตีน้องภาษาบอกปลายเดียวมีไอโคชกงมันติดมันตุ่ยสมัยจีสไรเฮยเต้าแต่ยังเต้าอาซอสัดดามเอเมนอมตินโปอาดัมมีในถัดใดอาดัมก็มีในทางมนุษย์สิจิตได้ออกคนปรังพิษาให้เปลือยโอเคข้อปรังรู้ก็มีบรรทุท่าโดยให้นุบาลจีมนุพร้อมหนึ่งเลี้ยเจนพิวปุ่งมาได้ตื่นในช่วงหนึ่งประปนหายเนี่ยตั้งปีนู้หนึ่งตลอดจีสายแต่มวยสดปรังบันใบเก๋ใบปูชีจีปีบรรทุกมาเปรูเนี่ยเคยวิ่งมนุพร้อมเลี้ยจะปุ่งมาได้ตื่นช่วงจีมวยหนึ่งประปนวิ่งคลายตัวเชื้อสักเชื่อมแต่มวยเป็นดูอย่าไว้แต่ปองบานบางการปิดดาม้าคือในจวบขณีจังโอเคจังบรรพุกิคลายตัวเชื้อสักแต่มวยสดจังประเดี๋ยวปุ่นเชื้อสักแต่มวยอย่างนู้เกมันเหม็นจีปีตีดคือเชื้อสักแต่มวยตีโดยฉะนั้นกรมอ้อยเนี่ยนาปงรอดมนุได้เปรียตรงบานซ้อมกุ้มขณีหลายเนี่ยได้ปงรอดมนุเมียนโตทุ่งนะจีมวยหนึ่งเปรียโอเคเกตูสัวตรงท่าเจ้าหายโดยมาได้บานจิลุกโมเสสบังควบเอาทั่วสมบทและเลงหายเอาเลงจังโดยฉันเนี่ยตรงก็มีบรรทุกตอบท่าบานจิลุกโมเสสอันอุญญาตเอาเนี่ยรอลขณีเลงประปนเต้าคือดอยปลุกแต่จัดเนี่ยรอลขณีรึงปังรึงรบบังปนนกแต่ปีดาวมอกมันเหม็นโดยฉันตีโอเคตั้งคือตามเอาไว้ได้กาจ้องบ้านระบบปิจิปรัดในจนวนนู่มอปิมีนปุเกมีนชัดรึงตึงอเมนปัจจัยเปล่ามันซับฮาตีเอาใบขณีตีหายเนี่ยได้บ่มใบเก๋ก็ปล่องเหมือนซับประฮาตีได้โอเคให้เชื่อมปรับในรอยขณีฐานเนี่ยน่าได้เล้งประปนมันเม่นโดยพรุ่นเนียงหนุพัดหายเท่าโยกประปนมุ่ยติดเนี่ยนุชมัวทาประพฤติศึกได้กบผัดหายไอ้เนี่ยน่าได้โยกประปนเชี่ยวใส่ได้พอได้เลงนุก็ประพฤติศึกได้กบผัดได้ยังมนุพร้อมหนึ่งบาสันเชี่ยประปนคลุนเหมือนบ้านพัดคลุนไอ้ตีเหมือนบ้านพัดขบตีมันมีนสุดเลงประปนตีบาสันเชี่ยเลงประปนมินิทับผัดหายบ่ประปนนั่งเหมือนบ้านพัดเต้ให้ประเดี๋ยวนั่งเลงมีทางประเดี๋ยวนั่งเข่าให้หายมนุษย์ใส่นั่งได้ประเดี๋ยวเลงหายแต่จับได้กูทำไมก็ชั่วท่ากำพัดได้โอเ
อดอกปุ๊สตูตรงถาบาระเบียบในมนุษย์ได้เมียนประปุนเตร่เชียอย่างนุ๊กนุ๊กสู้กมโยคเนียจีเจียงบาเวตเนียนะกมโยคเนียล่อจีเจียงแนวลิ้วโดยโปเตอร์โปลมีพรำตุมีบานใหญ่ทำไม่ท้าขยมเมียนอำนาจเตียนแนวลิ้วขยมเมียนอำนาจเตียนแนวลิ้วโปลในใหญ่จังให้โปลก็อันนัดเนี่ยได้เมียนกูอันนัดนะปัญไตปุกเกออันมีอำนาจเตียนออกคนบ้างข้อดมวยตายตรงมีประมตูถามมนุษย์แตงอ้อตัวตัวตามเปี่ยนี่มันบานตีตัวตัวบานตายอ้อเนี่ยได้เปี่ยนี่บานโปรตีนหมอกเอาไปปนออกจังมันเป็นแตงอ้อเนี่ยเลี้ยวก็เป็นแตงอ้อเนี่ยรีบกาได้ตัวตัวบานแต่เนี่ยมุ่ยจำนวนปนออกข้อดปีปีพรัวมีมนุษย์เตยได้กาปีตีมาได้หมอกนะเตยตายมาดองเมียนคลาดาลมนุษย์โลกบานคริวหายเมียนคลาดาลคริวครูนไอ้ได้ดอยุลดอลโนโกฐานซูมโดยเช่นเนี่ยนาได้อาจนึงตัวตัวบานเอาตัวตัวจบบาสันเจนเอลิวลอหายกอมมาริบกาบาสันเจอาจเอลิวนะลอหายปั้นแต่พร้อมเหมือนห้ามขัดเลยกวนตาบาสันเจอาจคือแนวบานปีโปรเมียนครูคลายคล้ายเกี่ยไอ้ปังเรียนถากรมโยปปุ่นไอ้โดยจุนโดยศาสนาคาทอลิกเกี่ยห้ามพระราชมันเอาโยปปุ่นปัญไตกาเปิดปุ่กเกี่ยนเอาทานวิญญาณเกี่ยมีนปปุ่นรอบโรยอัดโยปปุ่นขังสายเชียมได้ปัญไตทานวิญญาณเกี่ยมีนปปุ่นเกี่ยขนมเปย์ยุบวิญญาณเกี่ยดาวโยปปุ่นกรุบจรอละหอจังศาสนาคาทอลิกเกี่ยปังเรียนมันเอาไอ้มนุษย์รีบกามันเอาไอ้มนุษย์มีนกูสกอตินะบอกเกจิอปุกในโลกอปุกเตี้ยหรือตาอัดบานเตี้ยโอเคข้อต่อไปลมน้ำนู่เมียนเกนอมขมิ้นตุยตุยเมาไอตรงดำไปไอตรงดะเปรียวหัวอาทิธานไอวีแต่ปุซะบนโต๊ะดอลเกพระเยซูตรงเมียนบนตูถาตุกไอโกนขมิ้นเมาไอขยมเจาะกลมขอดเวลาไอตะบันโนโกทานซัวเมียนสัตแต่มนุโดยวีรอลขเนียจังนกโกธานสู้เมียนโกนขมิ้นได้ตรงกอดดะเปรียวหัวเลวีรอลขณีรู้เยียงเจงปีตีนุเต๋อจังนกโกธานสู้ก็เมียนโกนขมิ้นข้อรับประมุ่ยนู่เมียนมาเนี่ยหมอกตู้สู้ตรงถาลูกครูละอ้อเอ้ยตาเต้าไอขยมทเวกาละอ้อไว้อ้อยบ้านชีวิตรู้เนาออกาลชินิกจังชีวิตออกาลชินิกมันเหม็นอ้ายไว้ยังทเวนุเต๋อสมสนับสมนู่รบมันเนี่ยนู่ข้อดับประมุยนู่มีนมันเนี่ยหมกตู้สัวตรงถาลูกครูละอ้อเอ้ยตาเต้าไอขยมทเวก้าละอ้อไว้อ้อยบ้านชีวิตรู้เนาออกาลชินิกจังมันเนี่ยนู่ได้กิสัวกินึกสมานถาชีวิตออกาลชินิกฉบับจีคอมปรังเหมือนบ้านชีวิตออกาลชินิกฉบับจีทเวก้าละอ้อนามุ้ยเหมือนบ้านปัญไทสมสดับเอาไว้ได้ปลอมเมียนเปรียบรรทูลข้อดับประมปีตรงเมียนเปรียบรรทูลตะกวดหามให้เอาไว้บ้านจีฮาวท้าจีหล่อด้วยใช่ไหมให้ได้ฮาวปลอมท้าจีหล่อด้วยใช่ไหมเมียนแต่มุ้ยตีได้หล่อคือจีเปรียแต่บนเนี่ยจ้องโจตะนงชีวิตโจการตามปัญญาเตียงปนมันจบโอเคบนไอจ้องบ้านชีวิตการตามปัญญาอเมนออกคนบอกให้ได้หาทาตรงละอมีนแต่เปรตได้ละอจังบันไอจังบันชีวิตกรุบตามปัญญาตบอกเปรตจอกคุณพร้อมก็ตู้สุธาตาปัญญาหนักละนู้เปรย์เยซูมีเปรมตูธาก้มเอาสำหรับมนุษย์ไอซ้อก้มเอาพัดขณีไอซ้อก้มเอาลุยไอซ้อก้มเอาทวีตีบนตัวคลายไอซ้อโจกรุปฏิบัติอปุ่มได้ให้โจสลายเนี่ยจิตคางโดยคลุนไอขอมาเพยมนุกรมล้อนุก็ตู้ตรงถาขยมบานการตามกรุปเตียงใส่กระดัยเตียงนุต่างปีกเมยหมอกหายแต่นกควาไว้ตีดจังไปยัดเก็บบานไอ้เก็บบานรับองค์กรโดยไทยตาควาเอาไว้ตีดนุตรงมีประมุตุถาเบเนี่ยจ้องบานเจี๊ยกรุปแหละสมสับ
จเนี่ยเตาลุ่มรบบตรอบขลวนหายใจดอลปุ่เนี่ยใกล้กรอเตานุ่เนี่ยหนึ่งบานตรอบสมบัติเนื้อไอท่านสูวิ่งรุ่ยเอาหมอกตามเข็มจอกจังการเงี้ยได้ปฏิบัติตามกฤษวินัยมันต้อนกรุกรันตีหายกฤษวินัยมันอายน้อมมนุษย์ล้างแต่ท่านสูตีเอาไว้ได้ฟื้นเอามนุษย์ล้างแต่ท่านสูคือสดับตามกรุบตามบ่มนอพาตีในเปรียบผู้ไปจ่าจังเบอร์ปองมีเปรียบบรรทุธาบันไอจังกรุบแล้วปรุกรุบกฤษวินัยมันตอนกรุบตีให้กฤษวินัยมันตอนอายลางตะทานสู้บานตีจังบันไอจังกรุบสดับองค์กบเปรียบสดับองค์กบทำไมปองท่าไอลุ่มทรวงสมบัติใจจนเกรย์กรอให้จำมาตามขยมจังบันไอลุ่มมันตอนบานตีใจใจมันตอนบานตีบ่ายมาตามขยมตีเรื่องมุ้ยได้สำคัญคือสดับองค์กรเอาไว้ได้ปรองมันจีเอาถือปีพรัวตรอบสมบัติยังเนาไอหนาใบดงยังเนาตีนุไม่ได้ทำไอ้ตรอบสมบัติมันเนี่ยหนึ่งเนาแผ่นได้จังเกียรติบานดักตรอบสมบัติเนาหนุกโกเปรติเกียรติบานใจดอนเนี่ยกรอจังใบดงกี้ก็เนาขนมลูกไก่นี่ได้จังใบดงกี้มันตัวเนาหนุกโกทันสูติปีพรัวเกียรติบานดักเนาหนุกโกทันสูตรอบสมบัติกินเนาเลือดได้ใบดงกินเอาเลยได้ทรัพย์สมบัติกินนกโกทานสู้ใบดงกินเอานกโกทานสู้ออกคนพร้อมสมานมาดองทิศข้อมาเผยมุยนุตรงมีเปรียบประตูถาบันเนี่ยจองบานจีครุบแหล่โจเนี่ยเตาลุ่มระบบทรัพย์ขลุ่นหายใจดอลปุ่เนี่ยกรอตึ้นุเนี่ยหนึ่งบานทรัพย์สมบัติเอาไอทานสู้วิ่งรู้เอาเมื่อตามขยมจอทุกการหนึ่งหายจำบอกการมนุกรมล้อนุบันลื้อเปรียบบรรทุนหายนุก่อเจงเตอแตงปลุยจัดปลุ่มมีนตรอบสมบัติจิจราเกปลุยจัดตาบองโอนเกิดเมื่อบ่เกปลุยหายตาเกลุตรอบสมบัติใจดอลเกรย์ครอบานอ่อนนู่เปรียชัวตรงมิ้นบรรทุนหนึ่งปุษสถาขยมปรับเนื้อรอลขณีจีประกาศทางมนุเนื้อมิ้นหนึ่งโจตกนงหนุโกทานสู้ปีบาทนะมูลหายใดวิชอบจมเปียหนึ่งตรอบสมบัติหนึ่งขยมปรับเนื้อรอลขณีเตี้ยถาได้ซัดโอ้หนึ่งโจตามประห้องมาจุลนุ่งงี้จีเชียงอ้อยมนุเนื้อมิ้นโจตกนงหนุโกในเปรียวิญมะฮาวมะจุลคือจิตติตังมุ่ยชมูวิชมูมะฮาวมะจุลให้กะไลนั้นคือสัตว์โอดคลายนะวิลงงึดวิรุงจิรุงพนุ่มจิรุงฉลองปีกะไลมุ่ยเต่ากะไลมุ่ยเกฮาวท้าปะมะฮาวมะจุลหรือก็กุดมะจุลกะไลนั้นคือชมูวิกะฮาวจังเบาแปลขมายมองคืนจังโอเคให้สัตว์โอดเอานำเป็นอาตดอลนู้วิกะวีกะบาลวิจังโจติวิจังเตติวิกะวีกะบาลวิกะวีกะบาลวิจังฉลองกะไลนั้นติปีดามไลกีพี่จันตุ่มนิ่งเจงโจลเลือกนองลีเลือกนองโอดให้กันไล่หนึ่งมุ้ยซัดวิอาได้โจจัดแต่เตวิลงงึดวิจิรุ่งแกฮาวทากกูดมาจุลโอเคฉันเนี่ยมิ้นโจนองหนูโกทานสู้วิบะจึงสัตว์โอดเตียนมูลหายได้วิบะปีพรุ่งใบดงเกวิโนจอบทรอบสมบัติในเหลือแผ่นใดฉันแกอะไรบอกจำเห็นโดยโกนพระองค์มิ้งได้ปาติทานต่อกัตตูเปรียบเงียบบอสได้พระองค์กุ้งจมูกหนึ่งกวดเนาะพระองค์บานก็หาวกวดทางเลียบบองตรอบสมบัติเตอให้ตัวปุจนุ่มวิ้งกวดก็เลียบบองยังไม่ได้ทำใบดงกวดหล่อนะสุกเกตเลียบบองตรอบสมบัติบอกกวดนั่งจะกวดเลียบบองไอ้ปาอัดดังตีสังเครื่องไงนามวยกวดเธอตีมตัวยังกวดบานเลียบบองให้กวดเตอไอ้ปุจนุ่มเนาะไอ้บัตตมบองวิ้งจะกดบานเลียบบองจังการเลียบบองตรอบสมบัตินี้เบียบมีนพอลปีบะนะจีบไปใช้บะบองปนมีนหายมีนติดปลุกใบดงบองบองปนวิชวบหนึ่งตรอบสมบัติหนึ่งบัดสันจีบองมีนเปรียบบรรทูลเรื่องหนึ่งจีกาปิดมันใบอุดอ้างไอเตบองปนนะปลุกองมีนเปรียบบรรทูลหายให้ปลาชื่อเลือกเปรียบบรรทูลปิดจังปลาชื่อทานเนตเดมีนคือพิจารณ์กวดจบจมเปียให้ป้องเอายังเมียนป
ันแต่ไว้แต่ยังมีนบ้านมาปีเปรียยังมีเพียบงี้สู้น้องกาใจรำเลยเต้ปันแต่ไว้แต่บองโอนคอมปรังปีมายังหาปิดตัวโกรชมานะให้โดยสารยืดชีมองโอนนะให้แต่บ้านมีนบ้านมาดอกปีนี้มีนเตียมีนวิลลามีนไดทลีมีนมาโตมีนลานมีนกระเป๋าฮะให้บองทาเอาใจเตียนดักดองไว้ประหายเจ็บบองโอนมีนพอปีบัตประสันเจ็บบองปีนโปไอบองโอนมีนลานมีนวิลลามีนไอให้บองอันในยาทั้งแล้วคนไหนลุ่ยเตอร์ให้ช่วยจนเกรงกระบอกบ้องโป้หนึ่งมีนเพียบงี้สู้หนึ่งถวยจริงจังบ้องมีนเปรียมตัวทำไม่ท่าเนี่ยมีนโจเตอไอโนโกทานซัวเบียปีบะจียงสัตว์โอโจเตอไอกันไลมุชมุทากุดมาโจตัดเตียดข้อมาไพ่บุญขยมปรับในรอลขณีติดหาได้สัตว์โอหนึ่งโจตามประห้องมาโจนุ่งงี้จีจียงอ้อยมนุ่นเนี่ยมีนโจตัวขนมโนโกในเปรียวิ่งข้อมาไพ่ปรามการปุ๊บสะบันลู่โดยชนนุโกนึกพลายขนมจัดจีคลังใกล้เลงหายตู้สุดหาโดยฉันได้ตาเนี่ยนะอาหนึ่งบานสงครัวบ้านมันเนี่ยมันเนี่ยจอบจมเปียแต่เรื่องตรอบสมบัติตาเนี่ยนะบานสงครัวจมล้ายเมียนคือติดตุ่นนะเนี่ยได้บานสงครัวคือติดนะคือเนี่ยนาได้เลี้ยบ้องตรอบสมบัติเนี่ยนาได้เลี้ยบ้องชีวิตเนี่ยนาได้เลี้ยบ้องสักชิมครูนัยเนี่ยนึกบานสงครัวบ้านฉันจีจอบจมเปียกลายนามวยอัตบานสังครุติปริยชวตรงตอดตะเกโดยบอนตุถาการนุมนุโลกเทือเหมือนกันแต่เปรียตรงอายหนึ่งเทือกาเตียงอ่อนจังบัดสันจะยังมีพอลปีบากนองกาและบองตรอบสมบัติลุตรอบสมบัติยังมีอังดอกจีจมนุ้ยจุยยังปีดาวไล่อัดปันไตบนตอปีบนไงตีหาสมเอายังมีเปรียวิญญาณบริสดได้ช่วยบ้านพรุ่งมนุษย์เพื่อเต้าเหมือนรู้ปัญไตปองมีเปรียธรรมะถ้าเปรียเยชูวาตรงตอดเต้าเก้ได้บนตุถาการนุ่มมนุษย์โลกเพื่อมันกาตีแต่เปรียตรงอายหนึ่งเพื่อกาเตียงอ๋อจังบองโอนัยสมองโอนสิคลินตัดตัวเปรียบเงินบอสต์ปีพรุ่งเปรียบเงินบอสต์อายเพื่อกาเตียงอ๋อบานเตียงอ๋อยังอายเพื่อกาเตียงอ๋อบานได้ปองจมร้านกำลังยืนยังกมเถื่อดอยกมลังคลุนไอ้เงี้ยดอยกาคอมปรังคลุนไอ้ยังปึงไปยังปึงจรบโดยประตุกปีตมนุกดมกลางสามบุญจังยังโยปรองจิตตีปึงจรบอาเมนข้อมาให้ประปีเปโตรตู้ตรงถามเมื่อยังขยมบันและเจ้าเตียงอ้อหมอกตามตรงห้อยโดยฉันเนี่ยตายังขยมหนึ่งบานเอาไว้คละเปโตรสัวนะคนสมบัติอ่ะเราเลี้ยบองเอาให้เราเนี่ยบ้านไอ้ครับปริเจชัวตรงมีมันตูทาขยมปรับเนี่ยรอลขณีจีประกอบทาดอลกรีกายจีทำไมหลังวิ่งกาณาโกนมนุษย์บานหลังกุ้งเลือบาลังอดดอมระบบโลกนู่นเนี่ยรอลขณีหนึ่งบานมอกตามขยมหนึ่งบานองค์กุยเลือบาลังดอกปีได้ให้หนึ่งจุ่มนุ่มจุ่มเรียบปูจุ่มโบอิสราเอลเตียงดอกปีนะดอลกรีได้กายจีทำไมกายจะทำไมทั้งไงจุ่มนุ่มจุ่มเรียบนตัวเมาเมียนผ่านได้ทำไมทานสู่ทำไมนั่งไงก็ได้หาวท้ากายจีทำไมยังไปตรอกสู่ทางตาบ้านไอ้ตัวผู้หนุ่มเนี่ยยังหนึ่งผู้กินนั่งหนึ่งกุยเลือบาลังจมูกปล่องให้หนึ่งทวีการจุ่มนุ่มจุ่มเรียเลือผู้จุ่มโบอิสราเอลเตียงดอกปีไอ้อ๋อเนี่ยนะเดลเล่เจ้าเตี้ยสมบายหรือบองโอนเพราะใส่อพงมาได้ประปนโกนไรหรือก็ใส่จมกาดอยยุลดอยชมุขยมนุ่นหนึ่งบานจีมวยโรยฮิ่งลางวิ่งหายหนึ่งบานกุ้งชีวิตออกกาจินิกตุกจีโมระดอได้บะเนี่ยนะเล่บองเตียงอ๋อเตี้ยสมบายบองโอนพระสไรเอาพวกมาได้ประปนโกนสไรจมกาดอยยุลดอลดมนังละอดอลยุลดอลนิมพระมาจากพระเยซูคริสต์เนี่ยนู่นหนึ่งบานมุยชีมุยโรยเพียบบองโอนโรคซีจมุยหนึ่งเปรียมันได้ใจขาดที่บองโอนบองโอนมีนบานดลาปลองปฏิญอ้อยมาโรยบบองโอนมีมาโรยปลองปฏิญอ้อยมาปอนเอาแต่บองโอนกัดจัดดาตามบ่มนอนพาตินิเปรียป
อปาอ่านมาลองเตี้ยจีคอสำคัญนะคอมาเพย์ประมูลมาทายจมพุกดอกประมูลคอมาเพย์ประมูลไอเนี่ยน่าเด่นเละเจ้าเตี้ยสมบัยหรือบอมโอนปลอดใสเอาปุ่งได้ประปนโกนหรือสายจมกาดอกยูดอกชมุกยมบอมโอนเคยนิสตะตรอบสมบัติตีมุ้ยเตี้ยสมบัยเตี้ยสมบัยคือจีสมนับจัดระบายยิงรอรอเขียเนี่ยคลาอัดเห็นเละบองเตี้ยสมบัยตีลำใบบมรากางเงียบอังให้เต้าบมรากางเงียบอังนึกปรีปรุยปรีปรุยอีบัดปุ่ยดังตึกชาวโจดังหรือกองอีติดบัดอตอนบัดแก่ดังติดเพลิงแฉกเตี้ยดังแจ๊แต่ปรีปรุยปรีปรุยนึกดอลเตี้ยระหดจังบะสั้นชินเนี่ยน่าเละสมสระมาลองเตียนไอ้อ้อนเนี่ยน่าเดลเละเจ้าเตี้ยสมบัยหรือบองโอนปรสไรอปุ่มได้ประปนโกนหรือสายจมกาบางคนเฮ้ยสัตว์ตรอบสมบัติสัตว์เนี่ยสำนับจัดเอาปุ่มมาได้ประปนโกนสายจมกาอาเมนดาวยุลดาวชมุกยมดาวยุลดาวนิมพระมจักรพระเยซูคริสต์ดาวยุลดาวนำหนึ่งอ๋อนู่นหนึ่งบานจี้มรุยพี่ลางวิงหายหนึ่งบานกุ้งชีวิตออกกาลจินิตุกจิมรดาบาสันจีบาสันจีเนี่ยนะเล็บบังเอาไว้ไว้ตั้งอ๋อสำหรับดำหนึ่งหล่อปรองหนึ่งเอามวยจีมวยโรยเพียข้อสามสิบตายหนึ่งมีนมนุษย์มุ่นเต๋อจีกรอยจีชราอันหายหนึ่งมีนมนุษย์กรอยเต๋อจีมุ่นโดยคนไอ้จีโกนเสาะคนไอ้หนึ่งเต๋อมุ่นป่ามุ่นหายได้พวกเอาไว้ได้ป่าคอมปรังปีใบชั่งคนไอ้ไอ้จะตัวขนมเยอะมวยเมาปีเมาจังคนไอ้หนึ่งมีนให้ดักกรูปเซนจิตคนไอ้หนึ่งรีจมรานรัตการหลังฉันเนี่ยคราวตะมนเนี่ยมนตะคราวโกนซะกูแต่คลางปูกายเชียงครูโกนซะกูแต่มีนอมนายเชียงครูโกนซะกูแต่ติดทานเพราะจมือได้เนี่ยระจราญเชียงครูโกนซะเราเธอบนจมูกตึกจราญเชียงครูโกนซะเถื่อไว้ไว้ตั้งอ๋อจราญเชียงละอ๋อเชียงครูไปนึกนกโกทานซัวบรรทุตัวกาจกใจอาเมนออกคนร้องทั้งไงนี้ไม่เรียนจบดอกประมูลเอเมนปีใบเลยหายหายทั้งไงนี้ออกคนร้องป้าสมรสได้เอเมนดำใบเอาบานจบดอกประมูลปีพรัวตามเปิดป้าจังใจรมเละปีคอปีจมพุกมาพายพายมวยพายปีจีบใส่มาพายใบนะเตะโตเนื้อเรื่องเอาปกเตะโตเนื้อเรื่องลูกครูนะเต่าหาวปกหาวลูกครูอย่างไม่จังจังหมดป้าออกคนร้องในเปรมตูทั้งไงนี้ออกคนร้องในร้องเปวิเลียได้ปปาบานตะตูโปตั้งปรึกออกคนปองโดยสากาเรียบจำนะดับใบปปาบานอติธานให้ปองปฏิญโปเอาจังออกคนปองสมบองปองนึกจำถ้าปองมันเป็นจัดเอาเมนุใบขณีติให้เนี่ยน่าได้ยุ่งยงเอาใบขณีก็มีตุกทุนได้ออกคนปองให้มุ่ยจิตนกโกทันสัวกึมีนขมิงได้หายยังดังหายถาหายยังดังหายถาเตียถาก้มเอาไอ้บองโอนก้มเอาคลีดง่ายปีประองอาเมนก้มเอาคลีดง่ายปีประองก้มเอาโยตรอบสมบัติหมกบังหมกก้มเอาตรอบสมบัติหนึ่งคลายเจียรนแดงคลายเจียเวียงโนนคลายตะชีอุปสรรคได้ชงนกโกทานสู่ได้ชงชีวิตออกกาจินดิกมันรุ่ยกมเอาชงายปีปรองกมเอาดักกมเอาตรอบสมบัติแข็งยืนรูเวียงยืนจมูกนังเปรียอิสระออกคนปรองสำหรับเมรีนเอาทั้งไงนี้ส่งปรองปฏิญโปตั้งออกคณีขนมประเนียมนังประกุนดอกผู้บำเพ็ญคือปรองจ่าเปรียเยซูคริสต์อาเมนอาเมนอาเมนปรองปฏิญโป